យ៉ាងនៅក្នុងថ្ងៃនេះដែរយើងនឹងធ្វើកិច្ចពិភាក្សាចាទាក់ទងនឹងប្រធានបទហើយឥឡូវនេះខ្ញុំនឹងអញ្ជើញវាគ្មានកិត្តិយសយើងទាំងពីររូបចូលរួមចាទី1គឺលោកឯកឧត្តមសចន្ទដេតចាជាសមាជិកព្រឹទ្ធសភានិងជាប្រធានក្រុមការងារគណៈបកសង្គ្រោះជាតិនិងវាគ្មានយើងមួយរូបទៀតគឺលោកស្រីសខ្ចីដែលជាកិច្ចការធ្វើការខាងកិច្ចការស្ត្រីគណៈបកសង្គ្រោះជាតិនៅស្រុកបាភ្នំខេត្តព្រៃវែងខ្ញុំនឹងអញ្ជើញគាត់ទាំងពីរនាក់ចូលរួមក្នុងកម្មវិធីយើងចាជំរាបសួរលោកជំរាបសួរឯកឧត្តមហើយជំរាបសួរបងស្រីសខ្ចីចាបាទជំរាបសួរលោកស្រីទឹកកំពុះនិងលោកស្រីសខ្ចីជំរាបសួរចាជំរាបសួរអានោះចាមុននឹងចាប់ផ្ដើមធ្វើកិច្ចពិភាក្សានៅក្នុងប្រធានបទយើងសូមជំរាបឯកឧត្តមថាតើខាងឯកឧត្តមសុខទុក្ខយ៉ាងណាដែរហើយខាងនោះសុខសប្បាយយ៉ាងណាដែរតាក់ទងទៅនឹងដំណាក់កាលនេះ COVID មានការរាតត្បាតខ្លាំងទេហើយសុខទុក្ខសុខភាពយ៉ាងម៉េចដែរចាអរគុណច្រើនលោកស្រីដែលបានសួរសុខទុក្ខខ្ញុំតាពិតខ្ញុំសុខភាពខ្ញុំល្អប្រសើរដូចសពម្ដងដែលខ្ញុំបានលើកឡើងយើងថាពីមួយថ្ងៃទៅមួយថ្ងៃគឺសុខភាពខ្ញុំវាមករកធម្មតាច្រើនហើយក៏ប៉ុន្តែគ្រាន់តែយើងពេលព្រឹកអីហ្នឹងសុខភាពវាមិនសូវជាតាន់មកណាទេវានៅប្របាក់បន្តិចរីឯកាវិតនៅប្រទេសគេជឿលឿននេះមកថាកាណាដាគឺថាសហរដ្ឋអាមេរិកក្តីអឺរ៉ុបក្តីគឺថាមកដល់ពេលនេះគឺគេគ្រប់គ្រងបានស្ទើរតែទាំងស្រុងហើយគឺថាទីផ្សារទីប្រជុំជនកន្លែងការងារសំខាន់មួយមួយចំនួននេះគឺគេដំណើរការបណ្ដាលដែរអស់ហើយសាលារៀនអីហ្នឹងគេដំណើរការអស់ហើយហើយការចាក់វ៉ាក់សាំងពួកគេដំណើរការជាប្រកបដោយធម្មតាគឺឃើញបានច្រើនហើយអញ្ចឹងយើងមានជំនឿជឿថារដូវក្តៅនេះនៅកាណាដាប្រហែលជាគ្រប់គ្រាន់ហើយនឹងបើកដើមមួយបាទអរគុណច្រើនចាអរគុណអាចឧត្តមហើយចំពោះបងអូនស្រីសខ្ជ័យវិញតើសុខទុក្ខយ៉ាងណាដែរបងអូននៅខាងបងអូនវិញចាចាជាថតសូមគ្រប់ជំរាបសួរដល់បងប្អូនជនជាតិទាំងក្នុងត្រាប់ទេជាទីអ្នកលឹកក៏សូមជំរាបសួរដល់បងទាំងពីរដែលនៅក្នុងបន្ទប់ផ្សាយរបស់យើងចាសម្រាប់ខ្ញុំសុខទុក្ខជាធម្មតាទេហើយនៅប្រទេសថៃនេះឃើញតែជំងឺ Covid 19នេះគឺមានកាពិស្ងប់ស្ងាត់ស្ងប់ស្ងាត់មិនមានការរីករាលដាលអីដោយនៅប្រទេសកម្ពុជាទេព្រោះគឺមានអាកាសធាតុក្តៅខ្លាំងណាស់ក្តៅដូចប្រទេសកម្ពុជាដូចគ្នាអញ្ចឹងឃើញថាស្ងប់ស្ងាត់គ្រប់ខេត្តទាំងអស់នៅប្រទេសថៃហ្នឹងតែបងអរគុណច្រើនចាអរគុណដល់បងស្រីក៏ដូចជាឯកឧត្តមដែលបានចារៀបរាប់ពីសុខទុក្ខដែលនៅខាងប្រទេសមួយមួយនេះគឺឥឡូវនេះគឺមានការចាវិវត្ត COVID ហ្នឹងគឺកាន់តែខ្លាំងហើយដូចថានៅខាងខ្ញុំម្នាក់វិញគឺមានការព្យាបាលពីរឿងការចាក់វ៉ាក់សាំងនិងការពារហ្នឹងគឺបានច្រើនមែនទែនចុះហើយវាផ្ទុយស្រឡះពីនៅប្រទេសកម្ពុជាដែលប្រទេសកម្ពុជាឥឡូវនេះគឺដើរថយក្រោយហើយដូចបញ្ច្រាស់ទិសនឹងចរន្តនៃប្រទេសផ្សេងៗដូចជានៅខាងកាណាដាក៏ដូចជានៅអាមេរិកដែរព្រោះយើងមានការបង្ការការពារក៏ដូចជាមានគម្រោងនិងយុទ្ធសាស្ត្រនៃកិច្ចការការពារហ្នឹងសម្រាប់ប្រជាពលរដ្ឋហ្នឹងគឺបានខ្ពស់ហើយពួកគាត់ក៏ជឿទុកចិត្តនៅជំនឿដែលចាក់វ៉ាក់សាំងហ្នឹងថាគឺវ៉ាក់សាំងដែលអាចទទួលការពិតទទួលទៅមានធ្វើឲ្យមានសុខភាពល្អហើយការពារសុខភាពរបស់យើងចំណែកឯនៅប្រទេសកម្ពុជាយើងឃើញថាមានការជំរងចម្រាស់គ្នាដោយប្រជាពលរដ្ឋគាត់មានការភ័យខ្លាចពេលឮចាក់វ៉ាក់សាំងអញ្ចឹងយើងចូលមកដល់ប្រធានបទយើងតែម្ដងជំរាបសួរដល់អាចឧត្តមតែម្ដងថានៅក្នុងនោះដែរយើងឃើញថាថ្មីថ្មីនេះនៅក្នុងប្រទេសកម្ពុជាហ្នឹងគឺព្រឹត្តិការណ៍ដែលក្រៅកគុកហើយវាមានផលប៉ះពាល់យ៉ាងសំខាន់ទៅដល់អារម្មណ៍ក៏ដូចជាស្មារតីសតិអារម្មណ៍របស់ប្រជាពលរដ្ឋក៏ដូចជាជីវភាពជាពិសេសគឺអារម្មណ៍ស្មារតីរបស់គាត់នោះគឺថាគាត់មានការភ័យខ្លាចពេលដែលឮថាប្រកាសហៅឲ្យគាត់ទៅចាក់វ៉ាក់សាំងហើយបើគាត់ចង់ប្រកែកគឺមានការគំនាបអីជាដើមនៅក្នុងប្រទេសកម្ពុជានឹងហើយនៅក្នុងនោះឃើញថាសម្ពាធនឹងកាន់តែខ្លាំងធ្វើឲ្យប៉ះពាល់ទាំងអារម្មណ៍ផ្លូវកាយផ្លូវចិត្តអាយឧត្តមយល់យ៉ាងម៉េចដែរចំពោះបញ្ហានឹងដែលកំពុងតែកើតក្រៅគុកនៅក្នុងប្រទេសកម្ពុជានឹងចាស់សុំគ្រប់ជើងចាស់អរគុណណាស់លោកស្រីដែលបានលើកប្រធានបទដ៏ល្អហើយក្តៅគុកចំពោះហើយព្រឹត្តិការណ៍នៅប្រជាណាចក្រកម្ពុជាយើងបងប្អូនជនរួមជាតិលោកបានដឹងដល់អស់គ្នាហើយពិសេសគឺថាបងប្អូនដែលកំពុងនៅក្នុងប្រទេសគឺថាកំពុងតែជួប
บอร์พอลปากปออย่างคลั่งดูลูกใส่ตึกกุมพลลูกใส่บานเลือกลางออกมาเหม็นคือถ้าปากปอพลอยเจ็ดพลอยร้อมนั่นคือจีเรื่องงวยเรื่องใดสำคัญของพอดคือปากปอจีวพีบไปหาเศรษฐกิจคือดูแต่เนี่ยวิพีได้เกวิพีเกเพื่อการวิ่งดำไล่ทำไมกิจการเชียงมวยแค่นี่กรณ์ไทยพฤติกาโควิดได้ทุกลาโดยขมิ้นการถูกโครงฉบับร้อนนั้นถ้ากัมพูชีนั้นขาดบังเศรษฐกิจอ๋อเชียงปีร้อยห้าสิบล้านดอลลาร์ขนมเชียงมวยแค่นี่จังยืนเคืองท่านั่นคือเอาไว้ได้กี่สาวเชียวได้กี่มือเคืองได้กี่ดังปั้นเอาไว้ได้ยืนมือเหมือนดังให้ยืนมือเหมือนเคืองให้ยืนบอลวัดควักบานจูปะเตียนุคือไปหาชีวิตเพียบต่อเพื่อนบอกว่าได้บอลวัดในกัมพูชียังดังเสียเฮ้ยกวาดรวมหมดไงรวมหมดไงดอกเบี้ยสถานะเพียบโควิดได้รอดปุ่มเมียนการครุกครองฉบับรอยังเธอเอากวาดบัดบังหนึ่งมุกระบอบอกว่าโดยเฉพาะคือมีปากวอลจิ๋วเพียบบอกจิ๋วรอดคลังนะพิเศษเกยอาชีพกอตัวตายได้ก่อนลุกหมดไงรู้แต่หมดไงให้เมียนอาชีพกอคลังพิเศษเนี่ยลุกตามใช้นั่นคือท่าก็ลุกดูคือตุนบอกก็ได้เหมือนบอกก็คือบานใช่บอลอย่างเบียทารอบง่ายรอบง่ายบิ๊กจังต่อไปบัดมุกกระบอกนั่งออกเต้าคือก็มันแม่นถึงไตอัดจมโนจิ้งจอมชีวิตประจำไงที่ก็เราไปชมหนึ่งการรับโอตรอบสมบัติบอกก็ตัดเดียนั่นคือที่ปัญหาบิบัดทุ่มเหมือนแท้เอาไว้ได้ฮุนไซน์กบงแต่พื้นนองปฏิกรรมขี่ยังเปียกปอนไปหาโควิดเรื่องยืงตัวตู้สกอตยืงมันปัดในสายเต้ถ้าโควิดเราสลบขมายคือเมียนแมนมันแมนเมียนแต่ปีนี้เต้เมียนจับตั้งปีจับดาวตัวบงตั้งปียืงสมัยเก็บตู้โควิดตัวบงแต่ฮุนไซน์กอดกัดหาสลบขมายเหมือนเมียนโควิดเต้หายกอดเฮียนคลาวทงคลาวพิมีเฮียนตัวกับปังได้มาพิวูฮันได้กีธาคีกับปาลดักเมโรตัวคนแซนบานต่อตัวกับปาลังยกเนี่ยถึงแล้วเป็นกรงตรงปิงให้เป็นน้องบอมโอสมัยนักเคยทาการปีการเป็นน้องประตอบปีมีการยกเมโรโจประตีแบบนั้นคือจะเคยสมัยนั้นเหมือนสลับชาวนะนักล่าดาต่างบอหรือติดต่างขมานั้นดาประกายดูดาสลับกบินกุยสลับกบินเลยคือเป็นน้องคือถ้ามีเน็ตเล็งสังคมเฟซบุ๊กช่วยจมูกบอกฮอตท่าสลับโดยสารโควิดคือฮุนเซนกรมฮุนเซนจับกีดักอุกแต่มันออกก็ทานออกนึกคือสลับโดยสารจองโกเหมือนแม้นสลับโดยสารโควิดตียังให้แต่โดยลูกหูซอนนะราโลปาลึกหลายคืออัดคอมเทคคือถ้าโควิดสกมายนึกวิ่งเกี่ยโควิดได้การตามมอดฮุนเซนบอกฮุนเซนทำมีนก็มีนเต้าฮุนเซนท่าอัดก็อัดตึกนั่นให้ได้เชื่อไปฮะมุ่ยได้เวียเพื่อเอามีนพิบจับบุกจับบอลนกตีขนมสุกุมยืนเมียนในทาหุ่นสายกอดอัดนึงกึศอันปีชิวเพียอัดปีสกัดดมรุ่มวันนี้เราบอกปีชิวพร้อมได้ยกกอดกึศทำไมกูออกกะกอดเฉลี่ยออกกะดับใบปั่นโตออนไลน์เราบอกกอดคนยั่วอาพฤติการในโควิดนั่นแหละดับใบเฟิร์มตั้งมือในแกหาทาต้อนแกมเราบอกสักกุมเราปีพูดจองขอนี่กอดดังก็ดังทักก็ไปจูนเนี่ยการตู้ตัวบอกว่าตัวล็อบบี้สังคมมารบโดยกดจังปันโตบอชนาชนามปีปอนมาเพย์ปีนึงโดยขมิ้นวัดตะเมียนกันแบบแปดแฉกดอกปีเนี่ยล็อบบี้ก็ตะกี้ทางมันอาจตัวล็อบบี้เนี่ยที่คือสังคมมารบคืออัปโรมที่เต้าแต่เมียนวัดตะเมียนกันแบบแปดแฉกจำเฮ้ยคือคนแซงก็เชื่อโอเคก็เชื่อแต่การทำดอกใบปัดใส่หนึ่งต้นละแก้มเราหักสังคมมารบก็ถูกโกอ่ะไปฮะโควิดออกคลังนะโควิดด้วยยมเยอะยังตัวทุกข้อเมียนแม่นปั้นเหมือนแม่นเมียนหลอดดอกหนักทำไมกรุกรงเหมือนบ้านเต้สัตว์ท่านอากาศโควิดต้องสอบทำไมสับเพียบกาแกเฮาทำอากาศสับเพียบต้องสอบทำไมคือยังอัดกรุกรงบ้านเดียวเหมือนดอกหนักจระบกจระบอลระเบียบนั่งเองจำให้บ้านคนสายเพื่อนนี่คือทายโยชีวิตไปเชื่อประวัติโยตุลิงสายโยชีวิตสิกได้สอบไปเชื่อประวัติโยตุลิงสายยกไปเชื่อประวัติไว้ทุกจิตจำนักขมังขนมกากาปีออกมาจะบอกครุ่นได้ยกไปฮะปัจจัยกันเต้ยกตัวทุกจิตเรื่องโยบายเรื่องโต้ท
ทเวตเจริญทุ่มอาเรื่องทุ่มเทเตจีอัดมีเรื่องอันนั้นก็เป็นเชื้อปรับยิ่งวัลล์ไปเลยกี่มีนโรคก็ก้อนยืดทางอัดโรคมนุษย์สลับในสารโรคต่อเปียโรคมีนไอครุครองบ้างก็ทางครุครองเหมือนบ้างก็เทอจะบุกจะมองไปยังจำให้นี่จีจีบีบัดมวยแต่ยืนขนมเนียมจีปรับขมายขนมเนียมจีเนี่ยโยบายคือยืนมีการเซาสไตน์เต้นแต่ยืนมีเมดักนอมมือดิริชแฮมอันเดียร์ไทยได้เหมือนกันอันปีสกตุกจีปรับได้ดับใบอ่อนแม่ดับใบมาให้จับตาต่อขลุ่นบอกว่าเอาไว้กับกวาดเฮียนทุ่งได้ดูขยมสมในยีบอกรอยได้ยืนเหมือนเมนปัดใส่ตีคืออาการการพิโควิดคือยังทั่วตัวตามตอนเนี้ยไปใจกับเต้นเติมสกขาปีบาเติมทั่วตัวตามการในน้อมหรือว่าต่อสู้สภาบาโควิดต่อสกไม้คือกรุกรอบานสถานการสกไม้กรุกรอบานอันนั้นเอาไว้ได้คิมสมสกไข่ปอนนั่งลูกสายบาสมบูรณ์จะส่งออกคนไอ้ดำแต่บ้านบ่อสายอย่างบอกว่าจะเตะตรงตัวหนึ่งปัญหาเดลกาลางนกนุกติกรรมจีนหนึ่งพฤติการแต่ปะปวนอย่างคลั่งสุดโควิดจะเขยิมงี้สลับหมอกอุ่นใสจะสอกใจวิ่งมาดองเตะตรงตัวหนึ่งยังเคยกันลูกไอ้ดำบ้านบ่อสายนู่นพฤติการแต่ปะปวนเราจีบรวดยังเคยทำมีนจีบรวดพิจารณ์คือปะปวนปวนอารมณ์กดอย่างคลั่งปัญหาหนกนุกนุกเตี้ยได้เราโฮจะดอลมีนอยู่ประจวนมันเนี้ยกดบานจะกดบานบังฮอนตามเฟซบุ๊กบอกกดคือทิกท็อกคือกลุ่มทิกท็อกมันกดบานบังฮอจากกดชั่วโมงทาตาวจันนีนั่นคือกดบานบังฮอไปโดยซาแต่ยังคือดังสับไปทาตามกระทรวงสุขาภิบาลตาม WHO นั่นคือบังฮอนะแต่ซีโนฟาร์มแบบซ้ำนั่นคือตัวยืงนั่นมันเกมมันตัวบางตัวสกอเต้มาแล้วให้ยังปวดกวดนองยิมปีเชียปวดนั่นคือตระการมีจุ่มเนื้อเชื้อตกชัดอย่างคลั่งตะเลือในกระทรวงสุขภาพบ้านก็โดยเจียทนำแบบซ้ำนั่นคนใต้แบบซ้ำนักนองกิจกรรมเชื้อคือตัวปวดกวดมีการไปคลายนักนองได้เก็บบานกลุ่มเรียมก็โดยเจียบานจับโอนเปล่าห่ออยู่จนเนี่ยชุดตาจันทีนักบานมันจุนตะมองการกบ้านนักไงตีมาไปบุญมีได้คือให้เก็บบานกลุ่มเรียมกวดเหมือนเอากดของหอไอ้ต่างอ่อนนั่นคือกิจเจ้าก็ตาจิรูปผิวหนุ่มยงไอ้เจดามนั่งชมพู่อ่อนเวงตาย้อนอย่างเดิมได้นกนงเปลได้อยู่บนชวนมือรูปได้กวดจังเป็นเจงมันเตะในอารมณ์ก็โดยจิตเจงเอาไว้ได้กวดย้อนเขินนกนงสังคมขมาเยอะนั่งเป็นตายตระบาลเกี่ยกลุ่มเรียมกลุ่มให้บําบัดเสร็จบําบัดหมดกวดมันเอากวดมีการหลุดลางไอ้เจดามนั่งชมพู่อ่อนย้อนอย่างไม่ได้จ้ะจะส่งตัวเลือกสู่ดอลบอกคนจนเกิดมาดองทิพย์จ้ะสำหรับขยมยุโรปเองค่ะในประเทศกัมพูชาคือรอลเปได้คนแซนตั้งแต่บุญเกียร์ตั้งกัมพูชาได้ละสันติเกียร์นั่งออกคนสันติเกียร์ตุรกีกันหลายนั่งคือเวียดเข้าเวียดประชาเปลี่ยวไปได้คนแซนมาอันวัดปิดปิดเจ้าแสดงเจ้าแสดงในประเทศกัมพูชาคือเกียร์เกียร์ประเทศได้ดักน้องแบบประดักกาเกียร์ประเทศได้ดักน้องได้เมื่อดักน้องมันได้ควอลควายปีอารมณ์บริเวณมันได้ควอลควายปีสมนาเดรีบันสนาเตอร์หรือก็เรียกมันเป็นจัดนักไล่งามบุยแต่ดักน้องเตอร์เวลาเข้าปีกันเริ่มเดรีจังบ้านคือขณะดักน้องมันคงปฏิกรรมเจี๊ยนี่คือมันได้ยับเก็บตกได้ก็แต่สองยังเคยเจาะแสดงไปได้ปูรถรองครัวมาดองให้มาดองติดมาดองมาดองติดโดยเฉลิมครัวกับไอ้พวกคนอีบีเอมาพีเปรย์กรองครัวโดยสารตัดจุ่มนนรองครัวโดยสารโควิดดับผมบุญมาดองให้มาดองติดในครองประเทศกัมพูชาทั่วไอเซตไอประเทศกัมพูชาเนี่ยคือทะเลนอร์ทมันตามโซนดุติดยังยังเคยท่าท่านักเพียบในการรู้ในในประเทศในจุนเกียรติในประเทศกัมพูชาเนี่ยคือกรอแมนเตนคือหลุมนับเทียบแมนเตนคือกรอแมนเตนดาวเปย์ปูรอดจุกนรกการองครัวมาลองมาลองติดเคยท่าปูรอดนั่งเมียนการสนาจิตราอันตรายขนาดดักน้องตามมันนายสังคมเวสบอกหนึ่งมันแต่ขนาดดักน้องคือมันได้เจ็บเจ็บจับอารมณ์ตะเลอเจี๊ยบรถคลุนทับเจี๊ยบรถแต่กาไอจังบานไอกรงเปย์เลียได้ประเทศกัมพูชาจูบวิบัตินโยบายวิบัติรองครัวโดยประกาศนาเซนเซยังไงจังเคยท่าเวดก็จะจับอารมณ์ก็จะจับอารมณ์ประเดี๋ยวปวนเกย์ชูเคลียประเดี๋ยวปวนเกย์ไฮชูเคลียเรื่องเหลือเกรย์จังเต้คือถนัดดักน้อมนั่นคือดอกถนัดดักน้อมกัมพูชาในกรงประเทศกัมพูชาคือจับอารมณ์เปลี่ยนถ้าเยอะเก็บตกหนักจูอันตรากรุงเปลี่ยนคนใต้เปย์ได้ปูรถคลุนได้จีสไซเชียมในกิจกรรมเศรษฐกิจในประเทศกัมพูชานี่คือกดอัดบานแจกอารมณ์เตะให้เคยทามวยระยะจงใจนี่ประเทศกัมพูชานี่เคยทาเวียดกิฟต์สังกัดดอรำพลัดจัดบอกบอกองค์กิจบรอดทำไมมันคือคลั่งมันเต็มให้จมหนึกได้กิฟต์สังกัดนี่คิมซงเหมือนเจ้าชุนบองอ้นจึงเกิดมาค่ะตีมวยเป๊ะได้
เศรษฐกิจประเทศกัมพูชาจะเป็นการสมัยโซนปัญหาในประเทศกัมพูชามุ่ยมุ่ยติดมุ่ยมุ่ยติดเป็นสถาปัญหาตุนการลงทุนในประเทศกัมพูชาเป็นนู่นคือผู้กอดที่มุ่ยคืออดเมนการเงียทเวการอดเมนการเงียทเวนี่คือจมบ้องคือกอดเพียงเต็มบิดติดแค่แต่มาดองเป็นเด็กอดเต็มบิดเต้เป็นนู่นคืออดเมนจมโนลโจลขนมครูซาบกอดวิอดเมนลุยสำหรับการจมนายตะเลือกการใช้เงินประจำไทยในขนมครูซาบกอดโดยจิกาจูบังไทยตกตะลึงทลายหาเซ็งจิตเซ็งคือบ้องตัวเนี้ยเกียแต่มาลองให้นักลงประเทศกัมพูชาสเตอร์แต่มารอยเพื่อเลยแต่ให้ได้ปวดชอบแปะบ่มนอลตัวเนี้ยเกียให้บ่มนอลตัวเนี้ยเกียนี่คือตัวเนี้ยเกียคือรีรอทางบ้านหรือเกิดเมียนบ้านสมรู้แต่เราต้องการบ้องตัวเนี้ยเกียขนมเยอะเพื่อได้เกียบรอดกำปองแต่ร้องตัวกำปองแต่จุกนึกวิบัติจับตุนเนี้ยคืออัดเมียนต่อแต่สักให้เคยถ้าปวดนั่งจิตร้านมาให้ได้บ้านทุกการสนับสนุนแต่เรารีรอทางบ้านจิตวิเศษแต่เราคนแฟนได้จีบเวดักน้อมดักรงประเทศกัมพูชาสักไงนี่คนแฟนคนแฟนมาได้บ้านเยอะเก็บตกได้ใช่คนแฟนเมียนตะไคร้จับบัดแทมติดคือจับนี่คือจับชวนก่อดอกสลับเกี่ยวรถไงดักรงประเทศกัมพูชาได้กำปองจะเริ่มจูบนั่งวิบัดตุนเนื้อทัวร์เสร็จเสร็จเนี่ยจอกกรามโซนนี่แต่มาลองบอกให้ยังเคยท่ากรุ๊ปมันได้ประเทศเนียนเลยพบโลกจับดามแต่โควิดดับของบุญนี่ตุ้งล้างเลี้ยมคือกรุ๊ปประเทศต่างอ๋อเก็บบ้านตุกสกัดจากที่บ้านตุกสกัดครบวิธีสร้างแต่ก็ดำใบกาเปียจีบเสกกาเปียเราจนเกียจจันได้เกียจตีดำบอลบังคับมีโรคโควิดตับปูนี่แหละคือเก็บบัตรเชิงยนต์ห้องน้ำครบประเทศแต่ก็มันให้ได้ไล่ประเทศกัมพูชาคือบางเกียร์ทอมาได้ให้ตัวตัวเยอะแต่ก็โดยเชียวกับปาริสแต่ดังจังได้ยังดังท่านักลงกับปาริสเนี่ยก็มีโรคโควิดตับปูนั่งตัวคนสั้นบางตัวแต่ก็ให้ไปได้ปูรถประกาศสลับดูสลับจอนักลงประเทศกัมพูชาดำชั่งปีปอนอภัยนี่คนสั่งอัดตู้สกอลทางประเทศกัมพูชานั่งเบียนโควิดดับบุญเตะยังแต่กอดบันน้อมไม่รบในโจลตั้งไปดำชั่งปีปอนอภัยมาเลยให้โปรดได้สลับถึงอ้อนนี่คนสั่งอัดตู้เตะเป็ดคนสั่งอัดตู้คืออัดเมียนหน้าเฮียนในเจ้ทางประเทศกัมพูชาสลับในซาโควิดดับบุญตั้งไปดำชั่งปีปอนอภัยเตะดังนั้นเจ้าโจลดำชั่งปีปอนอภัยมุ้ยนี่คือเมียนเนี่ยจมือจับดำชื่อสลับคนสั่งดับสลับในซาโควิดดับบุญจังครั้งไปเรียเดี๋ยวคนแซนบันน้อมวะสังจันซีโนฟาร์มนั่งอ่ะได้เชื่อวะสังได้เมียนคนละเพียบเมียนการตะตูสกอลปีองการสกปรกโลกเมียนการตะตูสกอลปีเมียตะทานฉบับไอ้ตรำตรายปีประเทศเนียนได้จืดลื่นเกือบเมียนต่อแต่สองมันตายไปเดี๋ยวคนแซนน้อมมาวะสังนั่งโจมประเทศกัมพูชาเคยแต่ประเทศกัมพูชานั่งก้าวจมือจ้ะก้าวตาฉลองริจิเดดานิกาฉลองโควิดดับบุญนั่งตู้เตียงประเทศคนแซนประกาศอาซอนคือประกาศหาซ้อนแต่มาลองทักโควิดดับบุญเราไว้ลดพลังนะให้ฉลองนั่นคือฉลองตะเลินเนี่ยได้มันซื้อเมียนกาจุกจงจราติดโอ้ยังเมื่อเคยแจกแสดงโดยจุดเป็นหลังนี้คือดาราจมเรียนดาราสมัยต่างๆนี่คือยังบัตรอาคอนเสิร์ตอ๋อหรือไงจังเมียนแต่กาจุกจงบุกคนติงตุยในคลองสุดโยไอเด็กมันได้ดอกไล่เกินกรรมกรงจ้ากดจีตรงลานตะลานเติมมาลานสามสายอาสเนี่ยจังตะหกสมเนี่ยจังตะคือกดจีแบบกริบเนี่ยชอบเนี่ยต่างๆคนไทยหายไปเป็ดปูกอดในจุ่มเนี่ยในจวบเนี่ยบาดเจ็บโควิดดับผมบุญนั่งอดฉลองเตลือโปรกอปตามกอกรรมการในโรงจักรบาดเจ็บฉลองเตลือเนี่ยได้อดซื้อเมียนกาจุกจงเมียนกาจวบเนี่ยจึงเตลืออดเมียนจังยังเคยท่ากาจริกเดียดานิกาฉลองในประเทศกัมพูชานี่คือเมียนกาหรืออังกฤษโควิดดับผมบุญนี่ฉลองเมียนกาหรืออังกฤษจังยังเคยท่ากรุบยางต่างอ้อคือคนแฟนกดบ้านบังการประกาศมุมดองให้มาดองติดมาดองให้มาดองติดให้เอาไว้เด็กกดประกาศประกาศนี่ถึงเงียบพอถึงนั่งปีบองปนจนจิตใหม่พอพอถึงนั่งมุ้ยนั่งวันจมเงียบมุ้ยเดี๋ยวทำเพียบคาดบอกกดเด็กกดบ้านบังการกรรมทีนี่ล้างหรือกับบังการประกาศนี่ล้างตีมุ้ยกดจังบังการประกาศนี่ดำใบบินเยี่ยเปลจังพัดขณะปะสังกูเจียเจงดำใบใหญ่เชียนตะระกาบอชนาทนางปีปอนมาปีมาปีใบนี่คือพัฒนาปะสังกูเจียเจ้ามันเอาเมียนวัดตั้งเมียนโครงการจูรุงกาปชนาทไอ้เป็ดแต่กอดรีบจำกรรมทียังตากอดคาดกันเลยไอ้ขลังจึงเมื่อเศรษฐกิจประเทศกัมพูชาเวียดนามนาคาตะบานคือรูตาไต้ประเทศกัมพูชานี่คืออดเมียนฮันนี่พีหรือกอดเมียนเอาไว้ได้การล้างทัวร์เอาเวียดสกังรัวกาผลักต่างอ้อในโครงประเทศกัมพูชามันใกล้จะได้เป็ดเดินแฟนบอกว่าประกาศมาลองที่นี้ทัวร์อ้อยอักษรกรรมต่างอ้อโรลผลิตกรรมดีการผลิตอ้อในกองประเทศกัมพูชาจังยังเคยท่าผู้ออกงานไอ้จากน้องแดนักการมุนแฟนหรือของโอนใจมุนแฟนนี่แต่เมียนลอยบักตรงนี้เกียร์สันทาเกียร์บักคลับกําซานบักซีซาซาเมื่อปีนี้เคยท่า
มียนตาอ่ะต้องก็หันจังตาคาดในกรงกติกรรมเจได้จิตประจุนโนได้รักบ้านครองหมดไงหมดไงหรือครองหมดไงประมาณคือชราเหมือนเต็มจังยังเคยท่าเวียคาดบ้องคลั่งเหมือนเต้นไปโดนแฟนประกาศประกาศดิมันตายคนแฟนบ้านตุ๊กตาการเงือบลามีเจียวรถในกรงกติกรรมเจจีบเสียดุจสตรีทั้งไอศกจีดามแต่ถูกกดแต่งแต่จุกเตี้ยโตว่าเอาเมียนกาเราเล่นไปบอกกดในตลาดกาจีดามจังบ้องจะเอาคนจ้างบ้องส่งบ่อไซต์กันนักสิจ้าอคุณปอนสักใจเดี๋ยวบ้านจูรูบอสไรอย่างขบขบายเตะตรงจะนึงจากปฏิกิริยาดัลพอลปักปอลสำหรับโควิดดับบุญนักนักปฏิกรรมเทียดดัลยังเคยจากปฏิกิริยาคือดาวปิ้นชราในประพบโลกดัลชราประพบโลกเหล่านี้คือเกี่ยบานนำวัดสร้างนั่นคือคือเตียงครุปติต่างอ๋อปัญญาโนตปฏิกรรมเจียเคยแต่ทอยกรอยโนตได้จ้านกน้องนู้อ่อนบานเล็กล้างจิกาปุ่ดต้นเต้านะโนดำชนะปีปอนอภัยนั่นคือมีนปฏิกิริยาโควิดตุ้งล้างตุ้งเตียงเป็นผู้ปกครองน้องไข่มีเนียชนะตัวมันได้คือยังเคยทานนกน้องปฏิกรรมเจียนั่นคือกวาดมันเอามีนปฏิกิริยาปวดนั่งยีก็โดยเจียปลอกกะท้าผู้กวาดนั่งการโควิดหรือก็ช่วงโควิดหรือมีนโรคงานในการจับดำในช่วงโควิดเต้ให้กวดไทม์เตียงบานจับเบอร์จอมโดยทากลุ่มเรียมเมงเซอร์สลาให้ขนมได้ยกเมงจากอันตะกลุ่มเรียมให้ละตัวตามมองกายจะดำนกน้องนุ๊ดได้ขยมกับบานนอมนรูพีบก็โดยเจียซาแตงอันนั่งตัวปริศพีอเมริกันก็โดยเจียสพีอเมริกันได้เดลกีที่กูไอ้อาสมนายแต่ขนมนุกเกอเคยท่ารบบหุ่นสั้นคือบ่มเพียนเอากรุบเอาบ่มเพียนเอาสิบมนุษย์เอาคาบดาวจากนกน้องนุได้ยังเคยจ่าเปียปวนในจับอยู่ชวนเดลทากวดบานบานเยปีเรืองกรมอ้อยบองโปนนั่งตัวจับธนามสีวัคซีนซีโนฟาร์มนักได้เมียนตัวสกอลนกน้องกระทรวงสุขภาพโลกนกนกน้องนกเมียนสังคมสีเวลนกบานเลิกลางได้คือสังคมสิบเวลกาพิสิทธิ์มนุษย์อาจฮอกได้นกน้องกวดบ้านเลือกลางทามินกูนาจับอยู่จวนตาวจันจันนีนึงเต้คือเราแต่ดอกเล้งกวดมอกเว้งเพียบรู้มีนสุดใจเพียบรู้เพียบตรงอันนั้นคือบัญเจียงฉบับคือกาบ่มบัดซึ่งโดยเชื่อกลมเรียมนกน้องกาบัญเจียงมติกน้องสังคมกัมพูชีจมพัวไอ้ดำจันเด็ดเว้งตาโยยังไม่ได้นกน้องกาเลือกลางในกาอาจฮอกได้กวดบ้านเลือกลางทากาจับในอยู่จวนนั่นคือเชียรุกจุดได้ได้บ่มบัดซึ่งใจเพียบตลอดไปเชื่อประวัตินกน้องกาบัญเจียงมติจ้ะอ๋อคุณชานลูกใส่ตรำตราไว้ทางสุขุมสิบเวลเกี่ยบานเลือกลางแบบนั้นผีผู้โพรอดกาณากอดมันมีจุดเนื้อตุกจัดกอดเต้าแต่มีกอดเต้าแต่มีอารมณ์ภัยคลายกอดเต้าแต่เหมือนเช่นมาแต่เนื้ออารมณ์ภัยคลายบอกกอดยังขนมเนียมเยอะเกี่ยวรอดกาณามีโพรอดโพรอดแต่กำยังเกี่ยเต้าแต่ผงห่างกาจูเจตามระยะกาปุ่นยุลรื้อมวยปังหายอัมพีอากาศจะกำมาพิบระบายยืนขนมเกี๊ยทางดอกน้อมโดยนู้สารอันใดนู้ปฏิจิ้นเลื้อนกาณาโพรอดกีบรอมหนึ่งอ่ะวัดสังมีดโดยขี้นู้สารอันใดก็ได้นู้อ่ะรบก็ได้คือโพรอดมันตกจัดหนึ่งทั้งนั้นวัดสังนั้นคือก็เอาตัวจัดเป็นลูกประเทศนี้ทั้งใดนิยุรอบมาไตรเก๋ตัวจัดมุนตัวจัดเมื่อให้อัดก็ห้องอัดห้องแย่เลยให้เมื่อเมื่อโดยคนใช้ก็ในเย็บบอกเพียกี่บอกเพียไหมมุนโบก็ทาเป็นซีโนฟาร์มลงมาดอกเพลียก็จะมุนเกลี่ยเพลียดอกเป็นอาซีโนฟาร์มมาดอกก็ประกาศว่าจะอัดมาเรื่อยโดยสากลเลือกอยู่อันนั้นก็เท่าอีกมันนึกมันเติมสองใส่เนี่ยดอกเป็นคล้อยปีจะอาซีโนฟาร์มเฮ้ยต้องชื่อมันนึกสลับเช้าเนี่ยเฮ้ยเมียนโปรเมียนเนี่ยคล้อยปีจะซีโนฟาร์มเฮ้ยโดยทางแต่เฮียนเตียบานก่อนประกันคือนสลองโควิดเต้ให้อ่านนั่งจืดจืดกาเหมือนตื่นสงสัยบัดโนตุนุกเจ็บปีจีบรอดเช่นทางนาปจีบรอดก็พรอดแก้มก็บาดร้องหนึ่งอ่ะวะแสงนั้นคืออักวะอักคอเต้ปีผัวรอดอัดบานบางแห้งจุ่มเนื้อตุกเจ็บต่อก่อนเนี่ยฉันให้เอาไว้ได้สังคมสิเวิลกิเลสทางสิทธิ์ระบบจีบรอดนั่นคืออักคอเต้ให้อักเต่าจักกี้เต้เท่าเปลี่ยนเกมของมึงให้ยืมกี่รอดยืมเต่ารอดมัดโชว์ใบหน้ามุ้ยดาวไปประโยชน์กี่เอาหยุดเอาปวดรอดกี่หยุดอันนั้นให้แต่ยืมจังในเยธาการกรุ๊กร้องการดักนอนหรือบอกหุ่นสายนี่วิเธอเอาเหมือนนึกบัดตุ่มหยกเช็ดดอกเปี๊ยปวดรอดบัดตุ่มหยกเช็ด
คล้วนตัวจับบังคำกิ่งเนตัวจับบังคำดักนอนประเทศอาบีจับบังคำปลาตะบองปลาตะปูปลาเพลิงปลากุกเนี่ยสมัยนี้ฮะมนุษย์เกี่ยวเนื้อนะเกี่ยมีนประปอนไปใจเกี่ยวตัวเนื้อบัดใดสังคมปรบีนบอกเกี่ยวเนื้อจังหวะเฮ้ยไอ้เละกินไม่บ้านไอ้ก็หอกกินไม่บ้านมีนมนุษย์น่าสลับมีนมนุษย์น่ารงครูกลายไปจับบาสังเกตดังนั้นอ๋อฮะนั่งดิปิ้งบัดใดสังคมเฮ้ยยืมอัดได้มีนคนสั้นอัดได้มีนต่อมาสายเองได้เอาเนี่ยไปใจกันติดตัวไปยุลกี้เอาเช็คบ้านท้าเนี่ยได้ตัวตัววัดสังให้สลับนั่งวิ่งก่อนในเองวิ่งการมาปิดปัญหาเองเอาเนี่ยไปใจกันติดตัวไปยุลอัดมาหรออัดได้สักเคยอย่างนั้นเคยแต่คนสั้นจริงมาปากกาจูงกาปุ๊บหรือปูดิ้นจริงมาปากกาให้บัดบังเดียดให้บุ๋มเพลย์เดียดบุ๋มเพลย์กาเปิดต่อไปบุ๋มเพลย์จูนรองครูกี้เหมือนแหลกนะกี่ไปจูนปอนมีนนั่งเอาอีตัวเนี่ยเซ็นเนี่ยเซ็นไปเชยมาโอ้จูนรูครูนั่งสลักกรอยพิการกรอยพิการตัววัดสังเหมือนฉันมันต้องไปเพลงแต่งฉันให้บางคนใส่กอดประคับประดิษฐ์กาวัดสังนี่คือกอดมีนกูดาวปียุทธศาสตร์บอกกอดปียุทธศาสตร์ที่มวยคือกอดจำกูสับเพียบกาเอาสับเพียบกาจะบุกจะบอลแล้วสู้กอดครุกรองบุกแข่งเดี๋ยวเมื่อน้องสถานะเพียบโควิดได้ยื่นขาจะบุกจะบอลแบบนี้เรื่องไอ้เดี๋ยวคนแซนปะตอจับปุ๊บประชันทีเนี่ยจับบอลละไงเราไปตามดังทำไมนี่มีบัญชีชั่วได้ตลาดกาถูกก่อห้าสายสับปะเปิลเนี่ยทำไมเดียร์อ่ะอันนั้นมีได้ทำไมคนแซนโกนดับใบกรุ๊กรงสับเพียบกาดับใบกับเอาไอ้มีการเงือบหลังบ่าวไปดูควัดบ่าร้อมนั่งอ่านจอนะเมียตายใบนู่นๆยังภูมิเอชลองจูตัวปฏิกรรมจีบีบูแพงก้าระบอบจอนามเรียมไอใบนั้นเก็บบ้านกับน็อตอย่างฉบับได้ดับนอมเรียบจำตอนยุคจุนฮ่องกงในยุคจุนไต้หวันนั้นกีธาเต้าไทยเป็นจอบระบอบไรก้าหนึ่งปุยโยธินยุ่มนู่นอาซีนวัดเซียนสักอุมาเซียนทั้งสัตว์วัดตู้สวัสดิ์ยังหุ่นสั้นเพย์ตาหุ่นสั้นเพย์หุ่นสั้นเราแต่ร้องเลยดับใบบัดกมอ้อยป้วนละก้อมาพิศกไทยโฮจูนมาศกใหม่ปีพุ่งกวาดบานศักดิ์สิทธิ์เฮ้ยทำเหี้ยตายใบนู่นปฏิภูมิเนี่ยกู้ไปเชิญปีไทยตัวไหนกู้กรมประชาธิปไตยเชิญไปไทยตัวกรุกรองตัวบังพอบังพอมากาลันจะกวาดมาร้องอันนั้นยังเคยเนี่ยเคยกวาดกอดบัดไทยแต่ลองรีไอโนไทยก็โดยสอกใจบานใหญ่หมายมิ่งจังคือโนไทยก็ก็บ้าตามจัดอ่ะนะทีมซาทีอิสลามเรียนบ้านพ่อมาแล้วอ่ะเด้อก็ครองแต่ไล่โดยก็ไล่นำเงินไปหาก็ดอกเสียก็ไล่นั่นแต่ก็อันนี้นั่นจังคนสายกอดเธอนี่คือกูดาวกอดมือคือเรื่องนโยบายเหมือนกันอะไรนั่นไอ้ลูกหูซ้อนอะไรกอดเลือดล้านหาเชื้อโควิดนโยบายนั่นคือเบียดตรำเต้าโดยจำนวนนั้นจำนวนที่ปีคือคนสั่งกูดาวที่พี่คนสั่งกอดจับบังคอมจับบังคอมเอาปลอดขมายตัวจับวัดสังซีนูฟังบุคนสั่งบานตัวลอยปีจันจันบัดตุ่มนกจัดนั่นเลยปฏิโตโต้ได้ปฏิโตโต้เกี่ยวผมจับซีนูฟังนั่งโดยสารซีนูฟังนั่งมีมีนปัญหาปีกรอยมีจับต้องมีนปลอดกรรมเองจำต้องยังบรรดาปฏิได้เจียดได้เชิงคนเชิงคนสั่งเนาะปีรอดออกนั่งกิเลนปลาដែលលេងប្រើអញ្ចឹងចិនចង់បកកើតទំនុកចិត្តវិញអញ្ចឹងចិនតម្រូវការឲ្យហ៊ុនសែនហ្នឹងជួយធ្វើយ៉ាងម៉េចឲ្យពលរដ្ឋកម្ពុជាចាក់អាស៊ីនូហ្វាមបានច្រើនអញ្ចឹងគាត់បកកើតព្រឹត្តិការណ៍20ដូចសោកខ្ចីគាត់បាននិយាយបាញ់វិញអាកូវីដវារើសមុខទៅទៀតអាកន្លែងដែលស្ងាត់ហ្នឹងគឺវាទៅកើតតែមួយមនុស្សល្បីហ្នឹងឯងមនុស្សល្បីមនុស្សដែលតារាភាពយន្តតែគេស្គាល់តែដែលខ្មែរជួបពួកខ្មែរជួបតាមតានจะตามตามดาราเราไหมเชี่ยงตามตามเรื่องนโยบายเรื่องพวกกรรมกรเนี่ยไขคอคือจมวยเนี่ยเมียนเนี่ยคมเนี่ยดาราไอ้กระพกกระพลายนั่นคือปวดรัดขมายยังโจจัดมือโจจัดตามตามนะจะให้คนแสนก่อนตัวประกาศโควิดบอกคนแสนเป็นเชี่ยวจะกลายปวดนั่นนะอย่างจังบ้านนี้ค่ะกัดตาไอ้ดำจังบ้านสุดได้ค่ะหุ่นซานคือกวดสมบัยแต่การจัดสร้างก็โดยเฉพาะบังการพฤติกาพฤติกาโควิด
นโยบายนี่ก็ฮุนไซน์นั่นคือกวดบานทวีนูบานสิได้ท่าสายปฏิจจกรรมให้ดาราดาราพิชันกดสายปฏิจจกรรมสำหรับแต่ขณะปัจจุบันกดผิดดาวมันแต่เรานี่เราโหดตบดาราอสมุลเราโหดตอนเนี้ยมีมุกใบใบนี้จริงหมอกซับซ้ายทวีปฏิจจกรรมดำใบเอาไปเชื่อประวัตินั่นจะจ่าวสั่งจะจมพัวไอ้ดำมันยัวอย่างน่าได้นกนงพันกาดาลกลมโรงด้วยท่ายังเคยให้โดยอุนซอกเชมันเลือกลางจังคือท่าตัวดึงจับไปเชื่อประวัตินั่นคือโดยดึงจับโดยดึงจับมวนดำใบโยมดักครองครองครองส่งจังอ่ะจ้าจังยังเคยทานนกนงสกเกนเอาประเทศมาจำเปรียบเทียบเราสหรัฐอเมริกานกนงแต่ประเทศไทยเกมันได้ดึงจับไปเชื่อประวัติมาจับวะสังตามประเทศตามไอ้จังไอ้จังเกมีนเกมีนเอาเกี่ยวกับตีตังใช่ปะล้วนเกมีนเอาสเกตโยก็โดยจีจะนู่นประเทศตินเดลกิบันดาอิปจิบุนตัวจะทำนั่งครูนไอให้ดอยกิมินจับจัดปนใต้นกนงประเทศกัมพูชานั่งให้เป็นมาได้บ้านเชียบริษัทเชียยังเคยถ่ายบริษัทเชียโลกคนสายนั่งมีนบ่มนองจังโจรวมดอยถ่ายกาปีนู่นโควิดเมนปิดให้เป็นมาได้บ้านเชียโลกคนสายมีนจับดำตั้งปีโดยปนสักใจเลือกล้างตั้งปีชั่งปีปนแบบพายมาปีปนแบบพายใครใบชั่งตัวมิ้งแต่ไว้จำหมดนอนหลับหน้ากาเนี่ยบ้านเชียโลกคนสายนั่งคว่ำขนาดไหนนึงเธอปฏิการนึงจำไงมวยเนี่ยเขียมจังยัยทายังเคยทานนกนงสหรัฐอเมริกนี่การนอกคือเก็บบานสนาลูกคนสั้นนั่งโยกไฟเซอร์วะสังจะจับบอยลูกคนสั้นเกิดสมลุยเก้มันจับบานวะสังเก้คือกิจจับจังบานถ่ายไปกาเกวิ้งจะพูดโดยซาแต่เขียนตู้ตะก้อก็โดยเฉพาะฟรีเซอร์นั่งคือด่าดมไปทำสำหรับด่าวะสังนั่งวะสังนั่งจังวะสังนั่งยึดโรกาบ่หกสับผมบุญหรือก็ด่าเจ็ดสับคราวโซนนั่งดมไปดมไปยังด่าทากาเปียนกนกวะสังเอามีนประสิทธิภาพหายยังโยเจงกราวิ่งนั่งคือระยะเป็นดักตู้ตะกอทอมมาได้สำหรับดักน้ำก็อาจดักมาไหนปนใต้ลูกคนสั้นใบเจียมันจะตัวโยกนู่วะสังไฟเซอร์นั่งใบเจียลูกคนสั้นนั่งคือสกัดโยซีโนฟอร์มนั่งวิ่งจังจังจุ่มเรียบไอ้ดอมทาตาหัดบุญมาได้บางเจียลูกคนสั้นนั่งมินเชอร์เรย์โยกจุ่มเรย์ดัลออบบุ๋มพอดดาวกับฟงสกาปิบาปิพบโลกนั่งบานตัวสกอลนู่วะสังไฟเซอร์นั่งหายใบเจียเชอร์เรย์โยกซีโนฟอร์มวิ่งจ้ะตรำตราไว้ลูกใส่กุมหุ่นบ่ยืนจีเมดักนอมได้คิดอันปีสกปรกบ่ไปเชื่อโพรอดอันพิงไฟเซอร์นั่นคือจีประเภทน้ำละอเลยมวยเลยคือบีพบโลกบีนาคูคีตัดตัวสกอแหละคือบีเลยมวยปอนใต้ยึดดังเสียบไอ้คือหุ่นแสนก็มันแม่นคิดเรื่องอ่ะสกปรกมาหลับพิบไปเชื่อโพรอดนะเชื่อออกกาประกาสังคมการล้างก็เชื่อประกาบางการไอ้โจจะเรื่องนโยบายถึงอ๋อเรื่องนโยบายถึงอ๋อคือกรมครัวซาก่อนนั่นคือเจ็ดถึงอ๋อคือยังติดมือสมัยแต่เรื่องสกาบิบาลุงคือโยมันไอ้โยไอ้หมกครุครัวถึงสกาบิบาลุงอ๋อให้บันไอ้ที่เฮียนแต่เฮียนนั่งเหืองไปหาแต่เฮียนนั่งยังเคยเนาะจะให้วิเรื่องก่อนกลายนั่งไอ้ฉันบอกไงบุกก่อนจะไม่ตัดน้อมหล่อตรมตรู้กึศอันพีสกปรกมาหลับเพียบรอไปเชื่อประวัติคืออาพี่ไฟเซอร์นั่นคือหล่อผมพอทายแฮดไอ้ก่อนเหมือนตัวจังในทางก็อัดเมียนแจ็ตนะได้จังช่วยโปรตุเกสก็อัดนั่งให้ได้เชื่อไปฮะได้โปรตุเกสอัดมีการเชื่อเจ้าอันนั่งให้ได้ทัวร์โปรตุเกสมีการทับประช่างหนึ่งบอดไปเชื่อบอกรอดได้รอดดอกไปโปรตุเกสประช่างต้องจับโอนอยู่จนนั่นเคยนะอันนั้นเลยซะบัดบ้องนู้จึงมือถูกจับจะให้ได้สอบใจให้ลูกใส่บาลึกลางของบ้านมึงทาลูกคนแสนก็ทาปุดาราดาราดังกล่าวมุ่งดับใบสายพฤติกรรมความตัวขนาดปะกวาดแล้วเอาหมกสายพฤติกรรมดับใบจับบังคับมันนึกเอาแต่จับวัดสังซีโนฟาร์มหนึ่งอันนั้นคือกีบสายพฤติกรรมดับใบจับบังคับเอาปรตูตัวอวัดสังหนึ่งอันนั้นคือมวยตีปีคือประกาศฉบับจับบังคับตัวที่ให้เราเนื้อตัวอินะเอาตัวไวสโกประกาศพีบจบบุกจบบอลนกตามสกสายจบกาต้องอ่อนนึกเอาเหมือนเพย์คลายเยอะยังมันหุ่นสั้นก็อาจมีสมัติแต่พีบครุกครองปรตูดับใบเธอปรตูต้องมีจมเนื้อตกจับแต่บอกรอดยังมีอะไรทำไหมปรตูกรรมหรือชีสับไงนึกคืออาจมีตุ่มนกจับตัวรู้รอดมันติดต่อสออาตรองนั่งให้แต่เธอหุ่นสั้นมีการเพย์คลาย
ชิมวยนั่งกระนั้นปะสงครูเกียรติแต่ทั่วอุนไซน์เพย์คล้ายชิมวยนั่งกาบอชนาวตรำเต๋อเอาอุนไซน์เพย์คล้ายรบบอประจิตตะไบปิดก่อนปีผู้ก็ทางการล้ำเนี่ยปีจิตตะไบปิดประกอบปวดรัดเฉพาะเยี่ยมเหมือนกองตัวก็ที่ยืมมือรอจังหวัดกาบอกว่าตามปิดปวดรัดปีน้าตะกี้มันเผาปัดในสายที่บ่า เอาจะวัดสังระบายกาปีสกปรกเพียบปวดร้อนนะมันคล้ายปวดร้อนกี่เท่าโตตัวได้คือฟรีเมียนแต่จอนได้จอนเชิงเนี่ยตัวจัดตัวเทียบปั้นตุ้ยตัววิ่งกลางกาครุกรุงบอกคนสั้นปวดร้อนออกเจอไอ้หนังอ๋อบุกปวดร้อนท่ารบกครุกรุงบอกคนสั้นคือเจอรบคลายคลายคือเจอรบบอกเหมือนเช่าคือรบเอากระดาษก็ห่อไปเจอปวดร้อนจังไห้ได้คนสั้นก่อนเมียนแผ่นกาตีปีรบกอดแต่เที่ยวมาในยืนนั้น คือเกี่ยวกับแผนการจับบังคับปวดร้อนอ้อยแต่ชั่วแต่ตัวบักสามสี่หนึ่งฟาร์มนั้นดับใบบุ๋มปิ้งนึกบุ๋มน้องเราบอกฉันเราเยิ้งเถอะแต่ตัวสกอตเลยเยิ้งเถอะแต่ตัวสกอตทาไปคลาสยงโกเหมือนเนี่ยไปแจ้งกับเต้กูเยิ้งไอ้กูยิ้งหรือยัยกูอายุคลาได้ทาเฮ้ยเต้กูครูเป็ดปีเนี่ยได้ได้คราวที่จะบักสามให้กอดสลับจังมีในดอกไม้มีในท้าครูเป็ดอ้อนั้นกอดเฮ้ยกอดเฮ้ยกอดตัวจับบักสาม น้อยอดมือปีสกปรกเพียบบกวดโดยลูกใสติดมุนลูกใสจอกเธอเป๊ะดังไงผู้วัดสังวิมีนผมใบผมเพชรมาดอทานี่โอ้ผมมวยผมเพชรผมใบผมเพชรหรอจังเกมมุนอ้อยเนี่ยจึงงื้อจ้าคิดเถ้ามือประวัติจึงงื้อบอกเนี่ยจึงงื้อนั่งตาเนี่ยจึงงื้อนั่งกอดเลยทนายไอ้นะกอดปลาปลาทนายไอ้กอดเมียนจึงงื้อไอ้มุนตะเกียอ้อยจะจ้านั่งไอ้ถ้าทนายวัดสังมวยจึงงื้อมันไอ้โยตะจ้า นึ่งเหมือนนึกแต่เมียนจึงงื้อโดยเขียงโดนเท้าจังเลยมันอาจจะทนายมาได้คราวปีปะสันลูกจันเลดคนสายตัวนี้คือเพื่อผมเพย์เอาเหมือนเพย์เด็กคูเป็ดตามปัดคูเป็ดเดสลับนั่นแต่เขียงสั่งในแทนเมื่อประเฮจิกวัดเมียนจึงงื้อเราไปกวัดเมียนจึงงื้อกับเพย์คลายคนสายนั่นท่า บ่เหมือนจะวัดสร้างคนสายเราปูไปช่างคล้ายคนสายจับยังกวาดไปแจ้เตียงกวาดเมียนจึงงื้อดอยกวาดเมียนจึงงื้อจับต้องมีโปรตีนต่อไปโปรตีนคือสลับเต็มลองสัตว์โปรตีนโดยปุ่มปลีปุ่มไอ้ประมาณเนี่ยแต่เฮียนประมาณเนี่ยแต่คราวที่จะวัดสร้างให้กวาดสลับนึงคือเบียร์อัดเมียนไอ้ไปคล้ายเบียร์เหมือนมาผีวัดสร้างนึงประมาณมาปีเนี่ยอาการคุ้มครองเธอเหมือนไปคล้ายต่อไปเหมือนไปคล้าย มันนึกเราต้องแจกเตียงอดกึศอมพีสกปรกเพียบบอกลวนผัวลูกใสเนี่ยแจกเตี้ยลูกใสนี่ยัยสังเขปเอาปวดยืนสับมันติดมือถ้ากาจะวัดสังเกตเห็นเช่นจะแจกเอ้เกี่ยวกับจะแจกกี่ซัวสกปรกเพียบบ่เนี่ยเนี่ยจะแจกเตี้ยตากรเงินจึงงื้อไอ้กอดปลาปลาทนายไอ้ยังยังเคยนาอุนแสนคือกอดอดเต้กอดเต้เธอจะบุกจะบอลหรือบังให้อ่านเนี่ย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 นโยบายเนี่ยได้อดแจกไอ้ซอสต่อปากบอลเนี่ยแจกกันเต้ โดยยังเคยทำไมทำไมบานใส่มงเฮียนตอกกรูเป็ดจวงมุกแต่กินเนี่ยมีนจุ่มเนียนใช่ปะลอยก่อนเหมือนแม่เนี่ยมีนจุ่มนี้ตลอดก็เธอจับมุกกับบอลตลอดตะลันให้จำให้อะไรนะได้มือนอัดมีนจุ่มนี้ดอกกี้อัดมีนจุ่มเนื้อประกาศยุติศาสตร์จับบังคับจับกี่ดักกุบเนี่ยอันนั้นไงได้เขียนยัยทางยุติศาสตร์หุ่นสั้นประกาศประกาศจับวัดสังนี้ คือกับตุ๊กเพย์คล้ายอาจารย์นะในโยบายตีปีก่อนการดอกใบอ้อยมันนึกเพย์นอกเนื้อตัวจะวัดสังจันนังไอ้บ่าจะเอาคนไอ้ดำจีกาปิดนะจะนกนงกามุนนึงดอลนกทนำเหมือนทาแต่วัดสังตีดอลนกทนำเอาไว้มวยจูนดอลติดจวนกับโดยจีเนี่ยจุงงื้อคือกิจเราแต่สัวประวัติในกาในยืนตัวเตียนทนำตาทนำนึงยืนบานมีนไอ้ไว้คล้าเยืนมีนกาปรตกรรมต่อเลือไว้คล้านกนงกาได้ยืนรู้เราหลอกง่ายยืนงามมโหบหาไอ้เจดาวมาให้นกนงนุ๊ดได้เป็นละยืนบานมุนนึงจะวัดสังนั่นค
អញ្ចឹងវាធ្វើឲ្យមានការយើងសង្ស័យច្រើនតាក់ទងទៅនឹង Sinopharm គឺអត់បានបញ្ជាក់លក្ខណៈថាតើអ្នកណាអាចចាក់បានឬអ្វីទេហើយវាជាពិសេសទៅទៀតគឺ WHO នឹងគឺមិនបានទទួលស្គាល់អញ្ចឹងនៅក្នុងទូទាំងពិភពលោកយើងត្រូវមានការជឿជាក់ទៅលើក្រសួងសុខាភិបាលដូចជា WHO ក៏ដូចជា CDC អីជាដើមនៅក្នុងនោះដែរពេលយើងទៅចាក់ថ្នាំនឹងទៀតក៏យើងត្រូវការអង្គុយពេលមុននឹងចាប់ដើមគេសួរតើយើងនឹងមានរស់នៅក្នុងរដ្ឋនឹងទេនៅក្នុងតំបន់នឹងទេគេចង់ដឹងជីវប្រវត្តិរបស់យើងមកពីខាងណាខាងណាពីព្រោះគេចង់ដឹងថាតើយើងវាមានប្រតិកម្មអ្វីខ្លះនៅក្នុងការទទួលវ៉ាក់សាំងហ្នឹងជាការពិតមួយទៀតគឺមុននឹងគេឲ្យយើងចាក់វ៉ាក់សាំងហ្នឹងទៀតគឺយើងត្រូវមានការចាស់គឺមានការត្រួតពិនិត្យថាតើរោគសញ្ញាដូចលោកដូចអាយដាមមានប្រសាសន៍អញ្ចឹងគឺត្រូវថាតើខ្លួនយើងនឹងមានប្រតិកម្មវាអាចប៉ះពាល់យ៉ាងដូចខ្លះហើយនៅក្នុងការចាក់ថ្នាំហ្នឹងទៀតពេលដែលចាក់ហើយគឺយើងត្រូវអង្គុយចាំរយៈពេល15នាទីហើយនៅក្នុងនោះមានទៅដល់ដុកទ័រដែលមានបច្ចេកទេសវិជាយ៉ាងខ្ពស់និងចូលរួមចាំមើលយើងហើយគឺមានតាំងពីកន្លែងការពារសង្គ្រោះបន្ទាន់សម្រាប់សង្គ្រោះជាពលរដ្ឋបើសិនជាមានប្រតិកម្មអ្វីមួយគេនឹងសង្គ្រោះបន្ទាន់ជាបន្ទាន់សម្រាប់ជាពលរដ្ឋនៅក្នុងនោះដែរនៅក្នុងការបတ်ពិសោធន៍ដែលខ្ញុំធ្វើការងារហ្នឹងគឺអត់អាចមានតាក់ទងអត់ដែរឃើញមានណាមានប្រតិកម្មក៏ដូចជាមាន reaction ចំពោះការចាក់វ៉ាក់សាំងហ្នឹងទេពីព្រោះអីគេមានគោលបំណងជួយជាពលរដ្ឋដោយសេចក្តីចិត្តសេចក្តីកាយហើយគេមានការយុទ្ធសាស្ត្រគេត្រឹមត្រូវចា៎នឹងគឺជាសេចក្តីសង្ខេបដែលខ្ញុំចូលចែកចាយរំលែកជូនដល់ឯកឧត្តមបានស្នើចា៎នៅក្នុងនោះខ្ញុំចា៎អរគុណហើយខ្ញុំសូមបន្តទៅទៀតតាក់ទងទៅនឹងប្រធានបទរបស់យើងដែលនៅក្នុងដែរយើងឃើញថាមានដូចប្អូនសខ្ចីបានលើកឡើងអញ្ចឹងគឺមានការដោយកម្មកអីជាដើមគាត់បានដើរក៏ដូចជាទៅធ្វើការបជ្រៀតគ្នាដូចស្និទ្ធជែកអញ្ចឹងគឺមានការឆ្លងមានការដូចថាបានគម្រៀតគ្នា6ពីទេនៅក្នុងសហរដ្ឋអាមេរិកហ្នឹងគឺយើងត្រូវដាក់ចម្ងាយពីគ្នា2ទៅ3ម៉ែត្រអញ្ចឹងណាចាឈរប៉ុន្តែឃើញថាគាត់មានការមានអ្នកណាទៅប្រាប់គាត់ពីរឿងការឆ្លងការឈោកគំនិតអីទេប៉ុន្តែបែរជាយើងឃើញថាមានអ្នកល្បីចេញមុខមកដោយប្អូនសោះខ្ចីបានលើកឡើងអញ្ចឹងគឺចេញមុខមកថាខ្ញុំកើតកូវីដព្រឹកតែម្ដងចា៎ប៉ុន្តែបើសិនជាយើងបកត្រឡប់ទៅឆ្នាំ2020វិញគឺពួកដែលអ្នកល្បីហ្នឹងចេញមកប្រកាសថាខ្លួនកើតកូវីដប្រហែលជាលោកហ៊ុនសែនចាប់វាយខ្នោះដាក់ពន្ធនាគារបាត់ទៅហើយចា៎ចា៎អញ្ចឹងទៅឥឡូវនេះយើងឃើញថាមានក្រុមស្ត្រីដែលបានចង់ធ្វើការដង្ហែយើងចង់គាត់ចង់ដាក់ញាត់ហែហើយគេហៅថាយុទ្ធនាការ4សុំហ្នឹងគឺគាត់សុំនៅ4ចំណុចដែលក្នុងនោះដែរហើយយើងឃើញថាលោកហ៊ុនសែនគួរតែបកក្រុមរបស់គាត់គួរតែបកក្រឡេកមកជួយដល់ប្រជាពលរដ្ឋដែលគាត់បានសុំទៅ4ចំណុចហ្នឹងហើយរួចទៅយើងឃើញតែចំណុចទី1គាត់សុំឲ្យមានការបញ្ចុះថ្លៃភ្លើងហើយរយៈពេល3ខែហើយសុំរក្សាតម្លៃប្រេងស្តាំងហ្នឹងនៅក្រោម3ពន្ធរៀលនៅក្នុងមីលីតហើយឲ្យលើកលែងការសងប្រាក់នៃការបងពន្ធបន្ធនាគារនឹងគឺរយៈពេល3ខែដូចគ្នាដែរហើយនឹងទី4គឺបញ្ចុះតម្លៃបន្ទប់ឈ្នួលក្នុងរយៈពេល3ខែដូចគ្នាដែរអញ្ចឹងគាត់សុំរយៈពេល3ខែនៅក្នុងនោះដែរប៉ុន្តែដូចជាគ្មានការចាប់អារម្មណ៍ហើយនៅក្នុងនោះដែរក៏ដូចជាគេបានយកលេសថាពីរឿងការដើរហែនឹងវាអាចតាក់ទងទៅដល់ COVID អីជាដើមប៉ះពាល់ឆ្លងអីចឹងចំពោះបងប្អូនសោះខ្ជិវិញដែលបងអូនជាស្ត្រីហើយយើងឃើញថាអ្នកដែលដឹកនាំនៅក្នុងការយុទ្ធនាការនេះគឺជាស្ត្រីដូចគ្នាដែរនៅក្នុងនោះដែរបងអូនមានអារម្មណ៍ចង់បញ្ចេញតើខ្លួនយ៉ាងដូចតាក់ទងទៅនឹងការដែលពួកគាត់សុំ4សុំនឹងយុទ្ធនាការ4សុំនឹងដែលគាត់សុំ4ចំណុចហ្នឹងចាអើយជាងមើលហ៊ុនសែនគាត់ដឹកនាំប្រទេសគាត់យកចាប់អារម្មណ៍គាត់យកចិត្តទុកដាក់ទៅលើតែប្រជាពលរដ្ឋណាដែលគ្រប់គ្រងនឹងនេការរបស់គាត់ឲ្យតែគាត់និយាយថាឆ្វេងគឺពួកយើងទៅឆ្វេងអត់និយាយគាត់និយាយថាស្ដាំគឺពួកយើងទៅស្ដាំនឹងគឺគាត់ទៅទទួលស្គាល់គាត់យកចិត្តទុកដាក់គាត់ចាប់អារម្មណ៍អីចឹងទៅប៉ុន្តែបើសិនជាពលរដ្ឋដែលពួកគាត់គ្រាន់តែប្រើក្នុងនាមទូនីតិជាពលរដ្ឋជាម្ចាស់ប្រទេសជាម្ចាស់ឆ្នោតហើយស្នើទៅរដ្ឋាភិបាលក្នុងចំណុចផ្សេងៗដែលពួកគាត់រងនឹងវិបត្តិទាំងអស់ហ្នឹងស្នើទៅអរដ្ឋាភិបាលជួយធ្វើកិច្ចអន្តរាគមន៍ដល់ពួកគាត់ពីពួកគាត់បានជួបនឹងទុកលំបាកខ្លាំងណាស់អញ្ចឹងទុកលំបាកក្នុងពេលវេលារដូវកូវីដនេះគឺវាខ្លាំងមែនទែនយើងប្រថុយប្រឋានក្នុងការឆ្លងរីករាលដាលនេះជំងឺដ៏កាចសាហាវយើងពិបាកក្នុងការស្វែងរកលុយដើម្បីយកមកផ្គត់ផ្គង់ជីវភាពគ្រួសារគ
ให้สอบครบกรอการจำนายเกียประจำไทยนครกรุงกุสามาเนี่ยให้ยังเคยท่าเป้ได้ประเทศกัมพูชามันต้อนเมียนเปรย์สังแต่เริ่มมันต้อนบานเคยนึงเคยท่าสังนึงอตอนบานล้างเราทลายเราคำรักนั่งไงมันแต่เป้ได้กัมพูชาใบทางเมียนเปรย์เมียนสังเราเคยในประเทศกัมพูชาเนี่ยสับแต่สังเปรย์สังนั่งเคยท่าล้างกันแต่คลังเกียงเก่าได้มันต้อนเมียนเด็ดติดยังยังเมื่อตาที่บุกเกี่ยวรถไม้ข้างหมัดให้กับเราบานตรงนั้นให้การจำนายบากวัดคนอ่ะสร้างมาลิดลำโจใบบุญปอนนายบุญปอนวีเชียงแต่ให้ไปเชียงมาเรียลลาแต่ให้ตาผู้กดมินหลับเพียบไปนะรอการจำนายแต่ก่อนนั่งจังวีเชียงบุญได้ผู้กดอีกมาอรุณในครั้งนะจังกดเติร์ฟเฟอร์สมนาสนาเติร์ธาบาลเพื่อได้กดริบจังเฟอร์เชียงกุมรงเชียงแทนนะก้าสนาเติร์ธาบาลเอาช่วยอันตรากุมตาผู้กดคือรถทับบ้านอ้อยแต่ปะปอลไปเจ้าดอลปะปุกกวดอ้อยแต่ปะปอลไปเจ้าดอลถังน้องบอกปุกกวดคือกวดแตงแต่เจ้าปุกกวดทับบอมปูลเป็นกลุ่มแตงแต่เจ้าปุกกวดทับทัวตามการนายน้องบอกกระดาษปะไปช่างยังเตยยังคือกวดบอกบัดสักไรเพียบเกี่ยวกับทำไมได้รู้นักลงปฏิกรรมไปเจ้าท้องตากรุ๊กเริ่มบอกกวดได้การจังกิทักการกรุ๊กเริ่มบอกกวดวิบิขมิ้นสมัติเพียบวิอาสมัติเพียบพลังเหมือนเต้นได้ดักน้องปฏิให้ปวดรัวในครองเพียบพีคลาดรัวในครองเพียบละแหมละห้ามกรอกซับคลาดกอดหน้าจองกอสำหรับครูนแต่ติดยังเคยท่าเมียนปวดปวดรัวจีจันเนี่ยมาเข้าตั้งไปชั่งปีปอนมาเพย์มาตัวไปนี่เคยเมียนปวดกอดนั่งดัดจัดจองกอสำหรับครูนี่ดูซาแต่ผมนอลตอนนี้เกี่ยววันกอขมิ้นการเงียบเวรประซองกี่มันบ้างกี่รับเอาไปยังเตอจังเบียนเนี่ยคลาสกดได้เจ็ดจองโกสำหรับรุ่นดิซาแต่ปิดตัวคลังมันเต็มมันแต่กดอดบ้านกับเล็กมือคนใส่หนอดบ้านกับเล็กมือแต่เพียบหลงบ้านบ่ไปเจียบรถทำไมทำมูลให้ไอ้บ้านเจียบรถทำไมหลงมาอย่างนั้นอันนี้วิจารเรื่องมุ้ยได้เจียบโกบ่มน้องได้เจียกลุ่มนึกได้เจียกาจังบ้านได้คนใส่ดักมองมันเต็มสักไงนี่กล้ามกากรุ๊กกรังในปีกระยุนนั่งจันให้อะไรนี่กรุ๊กทางบ้านต่างอ๋อได้นักหลังทัวร์กาต่างอ๋อนี่คือรถทางบ้านต่ำไรอ้อยเจ้าวะสังต่างอ๋อจังกาตำรวจอ้อยกรจาวสังนี่คือเชื่อมูลหลักแฮกดาวน์แฟนกำปองแต่รีบประชาหนังตรีมได้ดอกไปตาหนังครบมาพีตามขัดกล้องดำใบดอกแน่จึงือโควิดดับบุญยังสู้ท่าเป้ดาวน์แฟนประจุนเยอะขนมวะสังได้เจี๊ยขนมวะสังกาเทียจึงือโควิดดับบุญนั่งมาจ่าจุนเอาโปรตามไปเจี๊ยมันได้แฮกไอ้แบนดาวน์แฟนนั่งรีบจังประชาสำหรับดอกโปรตามไปเจี๊ยได้สลับเวลาโควิดดับบุญบาดน้ำนี่คือเจ็ดน้ำบาดสังกาเปียเมโรมันตาเฮ็ดไอเปได้คนแฟนบังคับไม่กูรอดจะบาดสังหนึ่งเฮ้ยมาจีคนแฟนตรีมประชากรกลายมาพีกลางการกรองตรีมได้ดับพิษนะสำหรับดับแม่ดำเนินด้วยโควิดดับบุญจังบันทึกฮะน้ำเดวันแฟนจะเอากูรอดกัมพูชานี่คือเจ็ดน้ำสำหรับกูรอดกัมพูชากลายไปเจ็ดเฮ้ยบานใบไงหรือหมัดจะดับไงกลายจังบองโอนเกี่ยวกับทำไมอัดเมนจิมเรเต้รอดไงนี่กดท่าเอาไว้เด็กกดคลายนี่คือกดคลายโควิดเต้กดคลายโตกับเป้นังคลายน้ำบะสังจันซีโนฟาร์มนังแต้มรองที่โปรยังเคยท่านเนี่ยเด็กสลับนั่นคือเนี่ยเด็กสักแต่บ้านเจ้าบะสังนั่นต่างหากให้บองโอนจุลเกียรติทำไมตู้เต็มประเทศกัมพูชาบองโอนเบอร์ปุกยงให้สุดดับปุกยงท่าเอาไว้เด็กปุกยงในยี่นี่เหมือนเมนจิการ์เตอร์ฮิรัตทาบาร์เต้บรรทายยังก่อนในจังไอรถทาบาร์นั่งอ่ะสลังกัดดอสกมาเกียบดอกเกียบรถกัดดอชีวเกียบในการรัวนักบอกเกียบรถห้องที่พวกเกียบรถคือเกียบสไซเชียนคือจะอังเซตกัดได้ประเทศกัมพูชาอัดควักมันมาเฮ้ยบาสันเกียบรถทางบ้านคนแฟนนั่งกัดกู้ดอกเกียบรถสลังดอชีวเกียบรถก็ตระส่งเกลือก็ยกลุยได้ออกงานมันอุปถัมภ์แต่ดอกรถทางบ้านรอบเลียนล้านนั่งยกตัวติงบ้าสังเดินเมียนคนละเพียบบ้าสังเดินเมียนการประตูสกอร์ปีองการสกีปุกลุกยังมาเจาะไอ้กูรถแม่ใช่บอสันยิ่งควักฮัดคนแฟนตัวสนาวตัวส่งดอกประเทศมาหนาประเทศได้กินได้เหม็นเหม็นเกินช่วยมาให้สำหรับยื่นประเทศได้กระไรก่อให้เพื่อได้กินช่วยมาคือสัตว์แต่ขนาดแต่เหม็นต้องได้ได้เหม็นคนละเพียบกับบาหลวดจังยังมาจะเอาปูรถทำไมปูรถทำไมอดคลาดเงียบๆนังกาจะเอาบาสังนั่นเต้เอาแต่บาสังนั่นคือเหม็นกาตัวตู้สปอร์ตจะบาหลวดเหม็นคนละเพียบปัดประกาศโดยปุกยมจังบอสันจะทำนั่งละอ๋อปุกยมอดยี่ไอ้ปุกไอ้บองโอนเกี่ยวกับทำไมจะเจ้าปัวไว้เดี๋ยวยื่นยี่นี่คือกาเปียกาสลับว่ายังเคยถ้าใครปีกาจะนั่งให้คือเมียนกาสลับให้สลับนี่คือสลับนั่งคือเพื่อได้ว่าสร้างมันวิ่งอัดเงินคนเพียบเพื่อได้จะเจ้าดอกของครูนบ่อยเยอะโดยบองไฟดันยี่จังให้โดยคุณยมทรอบเยอะก่อนยิ่งได้จะว่าสร้างอย่างเพื่อได้เยอะจะว่าสร้างคือเพื่อติดมันผลนัดซอกตั้งอ้อตั้งปีกับปัวกับเราก่อนตั้งหุ่มกับบ้านตั้งหุ่มครูนกับได้ที่ปัวมาซอกที่เคยใช้ถนัดเพียบในของครูนบ่อยเยอะนั่งเจ็ดทอมาได้
คือบางทีจะเอายืนแต่บางคนยังเขาปรับได้มันที่คือเก็บจะเอาดิคือเลือกไปเปลี่ยนจังในของประเทศกัมพูชายังเคยท่าถ้าจะเอาว่าสร้างแต่เอาไปเจียบรถมาจังดังท่าว่าสร้างมันเป็นการตัวสกอลแต่เฮ้ยคือยังบังคับเจ็ดไอ้ผู้กอดเราแต่จะเราแต่จะเราแต่ไปผู้กอดสลับเยอะเตรียมประชาสำหรับดอกผู้กอดจังประเทศกัมพูชาเป็ดได้โควิดการเมียนเป็ดได้เสร็จกันและจ่อคลังคือใจคือเตรียมใจกระดามาชูนังประชาสำหรับดอกสะสมคนไทยประเทศกีเป็ดได้กินเมียนปัญญาเสร็จกันและออกตำหน้าตารถกีประเทศไทยวิกาเชียดดับใบช่วยตราโปรถกีกีใจมากีบังการกรุบตั้งวิธีต่างอ้อดับใบคาเทียตุกตัดกาชลองริกเรือดามในจึงดูดอกการจะหายดิคนไทยกัมพูชาเข้าไปนั่งต่างอ้อเอาแต่โปรถนะได้เครื่องเชื่อเลิศส่งสนาช่วยดอกผูกกอดเอาถ้าน้องช่วยกระกู้ดอกผูกกอดไปตกลงมาได้ผูกกอดกับพงแต่ชลองการขนมเปรี้ยวเลยนี่คือเจ้าผูกกอดคือประมาทผูกกอดผูกกอดบังโพลสังกมผูกกอดเฟื่องตามการยุ่งยุ่งมันได้เยอะอารมณ์ผูกกอดมันได้เยอะสำนักผูกกอดได้จีมันจ้าประเทศนั่งอ่ะเยอะแต่เกิดเมื่อถ้าแล้วอันเฟื่องจังเตอร์อดถ้าผู้รอดอันอย่างแล้วผู้รอดพงแต่ปกบ้าพงก็เป็นได้ให้อันจะตายจะบ้าดำไปชวนกระกู้ผูกกอดดอกสาผูกกอดพิษขนมเปรี้ยวเลยได้ผูกกอดพงแต่ปกบ้าเราแต่ลอยจะสร้างสเตอร์แต่มันเลียนตัดติดให้ยังเคยถ้าจะบับนี่ปีตามเมินตัวมันเลียนปีมันเลียนตัวปีเลียนไอ้จังเตอร์ให้ยังเคยถ้าจ้องการได้โควิดการเตรียมเตรียมให้ไอ้ยังมันตกสักยังมันเกี่ยยังตกสักเพื่อกับอ้อยโจลมาครองประเทศกัมพูชาเพื่อได้ยังมอลวิโจลมาให้บรรจับกระดามยังตกสักยังปกติเพื่ออาสัตให้นึกมุ่ยติดบางคนจมกิจใหม่ខ្ញុំចង់និយាយប្រាប់បងប្អូនថាហ៊ុនសែនគាត់ធ្វើទាំងអស់គឺចូលក្នុងឆាកនយោបាយទាំងអស់គាត់បំផ្លាញបានគេថាគាត់សម្លាប់លទ្ធិប្រជាធិបតេយ្យដែលការរំលែកគណៈបក្សសង្គ្រោះជាតិគាត់ចង់បំផ្លាញនិងសម្លាប់អ្នកប្រជាធិបតេយ្យមិនឲ្យមានការរួបរวมគ្នាជាមួយនឹងគណៈបក្សសង្គ្រោះជាតិទេពួកគាត់ដឹងច្បាស់ថាបើអ្នកប្រជាធិបតេយ្យរួបរวมគ្នាគាត់នឹងមានការបោះឆ្នោតស្រីប្រំប្រែងយុទ្ធវរគាត់នឹងចាញ់គណៈបក្សសង្គ្រោះជាតិកាត់មុខតែម្ដងអញ្ចឹងគាត់ធ្វើកម្មវិធីដើម្បីរំលាយចោតប្រកាន់គណៈបក្សប្រជាជាតិចោតតកបតជាតិរំលាយគណៈបក្សប្រជាជាតិទៅអញ្ចឹងក្រោយព្រឹត្តិការណ៍ដែលកើតមានឡើងនៅក្នុងប្រទេសកម្ពុជាគឺវាតាក់ទងនឹងឆាកនយោបាយនៅក្នុងប្រទេសកម្ពុជាដែលកំពុងតែជាប់គាំងជាង3ឆ្នាំនេះហើយអាការរីករាលដាលនៃការឆ្លងនេះទៀតបងប្អូនឥឡូវនេះគឺគេការឆ្លងនេះគឺឆ្លងឥឡូវគេចាប់ផ្ដើមសម្លាប់ម្ដាយសិល្បៈម្ដាយអ្នកសិល្បៈហ្នឹងបដាហើយអញ្ចឹងខ្ញុំតាមអារម្មណ៍របស់ខ្ញុំហ៎ហើយខ្ញុំសូមទោសបងប្អូនដែលជាអ្នកសិល្បៈទាំងអស់ផងខ្ញុំមកនិយាយនេះមិនមែនប្រមាថអាយុជីវិតបងប្អូនទេប៉ុន្តែអាយុជីវិតបងប្អូននេះត្រូវបានហ៊ុនសែនយកទៅធ្វើជាលបែងនយោបាយកំដរឆាកនយោបាយកំដរអំណាចផ្ដាច់ការរបស់គាត់ឥឡូវនេះគេអត់ឲ្យកម្មកតាកើតជំងឺ Covid ទេព្រោះបើកម្មកតាកើតជំងឺ Covid បាត់រោងចក្រអញ្ចឹងសេដ្ឋកិច្ចវាកាន់តែកាំងខ្លាំងមែនទែនលែងដល់តទៅមុខទៀតហើយម្យ៉ាងទៀតកម្មកររោងចក្រនេះពួកគាត់អត់សូវមានភាពល្បីល្បាញពួកគាត់អត់សូវមានអ្នកគេស្គាល់ច្រើនទេប៉ុន្តែបើយើងនិយាយពីពួកតារាគឺមាន fan club មានអ្នកគាំទ្រគាត់ទូទាំងពិភពលោកមិនមែនតែក្នុងប្រទេសកម្ពុជាទេអញ្ចឹងយើងឃើញថាឥឡូវនេះគឺតារាល្បីល្បាញក៏បានឆ្លងស្ទើរតែគ្រប់គ្នាហើយតែឥឡូវនឹងឃើញធម្មតាតារាហ្នឹងគឺចាប់ផ្ដើមស្លាប់ហើយចាប់ស្លាប់ផ្ដើមបដាអញ្ចឹងខ្ញុំគិតថាហ៊ុន fan អាចនឹងលេងម្នាក់ពីរអ្នកទៀតអាចនឹងលេងម្នាក់ពីរអ្នកក្នុងជីវិតតារាដែលល្បីល្បាញក្នុងប្រទេសកម្ពុជាហ្នឹងមិនតែដូចខ្ញុំនិយាយអញ្ចឹងថាខ្ញុំអត់ប្រមាថជីវិតបងប្អូនទេអ្វីដែលពួកខ្ញុំនិយាយនេះគាត់តែចង់ការពារចង់ឲ្យបងប្អូនមានជីវិតរស់រៀនតទៅមុខទៀតក្នុងសេចក្តីថ្លៃថ្នូររស់នៅក្នុងនាមជាម្ចាស់ប្រទេសមិនតែហ៊ុនសែនធ្វើព្រឹត្តិការណ៍ម្ដងហើយម្ដងទៀតនេះគឺគ្រាន់តែព្រឹត្តិការណ៍បូករួមជាមួយនឹងយន្តនយោបាយដើម្បីផាត់គណៈបក្សសង្គ្រោះជាតិចោលតែប៉ុណ្ណោះដែរជាគណៈបក្សដែលការធ្វើវិឆន្ទៈរបស់បងប្អូនជាប្រដ្ឋខ្មែរទូទាំងប្រទេសកម្ពុជាបងសូមអរគុណចាអរគុណបងស្រីដែលបានបកស្រាយយ៉ាងក្បោះក្បាយហើយយ៉ាងល្អបំផុតចាតាក់ទងទៅនឹងចាព្រឹត្តិការណ៍ដូចជាតាក់ទងទៅនឹងនយោបាយរបស់លោកហ៊ុនសែនកំពុងតែព្យាយាមចាព្យាយាមបំផ្លាញប្រជាពលរដ្ឋខ្លួនឯងព្យាយាមបំផ្លាញសេចក្តីសុខរបស់ពួកគាត់ហើយក្នុងនោះដែរឃើញលោកសឿនង៉ែតគាត់បានលើកឡើងថាកូនចៃក្តាមមឈូសឪពុកបាទបង្កើតប្រជាថ្មោចដើម្បីបំភ័យប្រជាពលរដ្ឋចានេះជារង្វាន់ក៏ដូចជាចាជារង្វាន់ដែលពួកគាត់ផ្ដល់ឲ្យប្រជាពលរដ្ឋខ្មែរយើងដែលប្រជាពលរដ្ឋខ្មែរយើងគឺថាគាត់រស់នៅរងទុក្ខរាល់ថ្ងៃនេះចាអញ្ចឹងយើងមានការឈឺចាប់ដែលយើងមើលឃើញនៅល្បិចកលរបស់គាត់ដែលកំពុងតែដើរធ្វើឲ្យប្រជាពលរដ្ឋយើងនឹងរងទុក្ខទៅជាមួយគាត់ដែរចាអញ្ចឹងយើងឃើញថានៅក្នុងនោះដែរក្រៅពី
การปะปนเอาโควิดนั่งก่อยังคือจะมีนปอร์มีนทำไมได้ทุกอันเป็นเจ้าปวดขมายังมีนกระไดสังคมมีนมีนเอากระไดสมัยกระไดสังคมสาจิตทำไมเรายังคืนทาสพีเออร์รับนั่งคือทำไมทำไมนี่นกขายใบนี่คือเก็บบานเจงสกเรย์ปากกาได้นกน้องนุ๊กครบบนปวดอ่ะซอแตงอ้อสักแต่มีนชั่วกระนั้นปะสังครุจีนกน้องนุ๊กแตงอ้อจะให้มีนสกเรย์ใจครบหลับบ้าครบเคลียร์ครบเวียนอ้อคือเก็บตัวสกอกระนั้นปะสังครุจีกระนั้นปะสังครุจีเนี่ยปะแต่มวยกดได้ไปเจียวปวดขมายืงคือท่าบอชนาทเอาตุ้ยยังนกโก้ให้นกน้องนุ๊ดได้เกิดเคยท่าโรคเกิดบานนกน้องจมน้อยตีมวยได้ขยมจังลึกสู่ไอจะดอมสอดจันเบ็ดแกตรงตัวนกน้องนุ๊ดเกบานมีเยธาเอาท่าดอกนวมกระนาปะสังกูเชียดเนี่ยนโยบายกุมปูกุมปูตั้งอ้อมินไอจะดอมสามดังซีไอดอมกุมสุขาให้นกกระนาจินไตรตั้งอ้อนั่งไงดมไปตลับโจตุกนงปฏิกรรมเจียวียงวิ่งดมไปโจกุมเทินอยู่ใบดมไปบำราดอไปเจียวปูรวดไฮเกมินตัวสกอลเนาระบบไอกระปะดาดึกนอมดอยหุ่นสายนังเตจ่าจุ่มปูไอดมวิ่งเป็นและเคยสิกดีทางกาเคยสานาคาประกาศระบบสหพิบเอรบเจงเมาตุกนงไข่นิตาสไอดมมีนจามีนรำก็โดยจีมีนกาจนับรำดึงมาได้นงกาลึกลางนึงจ่าสมเจจ่าอ๋อคุณช้าลูกใส่ปันมุนได้ชลายสนุชิมสมบัติบุญเจ้าอันติดในเรื่องระบบครองนุ่มปิงจับสตรีกรมสตรีในกอดสนาสมอเมริกาบรรทุบรรทอยเปียกป้อนทั้งที่แบบเพียบระบบผูกกอดโดยจิตเตจูลโดยปัญหาตะวีกีปัญหาสั่งปัญหาบุญบอลไอ้มวยจำนวนหนึ่งบ้าจับผู้คนเอาหนึ่งแฮทไอ้กูมันจับคิวการหยุดรถพองบุคิวการหยุดรถนี่ก็บานเลิกตะบงได้ส่งเอารถนั่งกึศกูไปจ้างนะไปเรื่องใครตึกใครเพลนั่งเราจะพาเหยียบมวยเหยียบเตยทนายกี้ไอ้นั่งไปหาเตะจูแล้วนั่งกึศคิวการหยุดรถบานฝึกการคอมเมนต์ลงเฟซบุ๊กก่อนมุ่นเกย์เจ้าแฮทไอ้กูก็หุ่นซานมันจะจับปุ่นนั่งเต๋อให้ได้แบบเป็นกรมสตรีได้กอดจีนจุนรงครุตัวได้กอดมีการหลงแบกตัวนั่งกาหนึ่งจีบพี่บอกกอดได้เปียกปอนหนึ่งสถานการโควิดได้กอดอับมินเปิลตัวระบอโรซี่อยู่ปากวอร์ปิเซ็ตตึกเพลิงนั่นคือตึกเพลิงจีระบอรัดอะรัดให้ไอ้มันปันทุบปะทอยอะไรที่นี่เต๋อตัวนี้กี้ไอ้มันถอยให้ตัวจับกี้นั่นจับไอ้ผัวสตรายได้ลูกใส่เลยทำบุญซ้อมนั่นคือซ้อมอาจจะไม่เอานั่นให้จะไม่บุญซ้อมนั่นคือเขี้ยวกันอยู่เลยรอดมาตรายกระทรวงซาโปหรือมิตรปานเลิกล้างได้ให้ไอ้มันจับเขี้ยวกันอยู่เลยตายเลยอันนั้นบานไปทางเวียทำเต้าบีอยู่ที่ท่อต่อไปสตรายเลิกล้างให้คณีเนี่ยโรงครัวเปิดปากก้อนได้จับคณีตัวห้ามขอกนี่อันนั้นคือเรื่องมูลปริศัยเหมือนเดิมอันนั้นได้หุ่นใส่เพิ่มอาตรองนั่งให้บ้านสระกูมารอบเกอจับร่องได้ขนมตอนการบอกเกบานดักขนมตอนการตีมวยขนมจะเอามาเผยแพร่ได้ลูกใส่เลือดล้างออกมาเหมือนนั่นเกอเอามีการบอกเลยลูกเทียนกำศข้ามีการงานเอาอยากจันทรายท่านน้องนะป้าสุครุจีรถเดียร์ลูกเทียนซามังซีพร้อมเงียบวัดแต่เมียนเราขนมสระไม่ได้ใบจูร่วมกาบอกฉันเอาเมียนในทางเกออดจับอารมณ์เรื่องประจักษ์แก่จะบกจะบอลแต่หุ่นแซงกับปุ่งแต่การประกาศด้วยที่เอาไว้ได้สักกุมารบเกจับอารมณ์เป็นนิดกึ่งกิจจับอารมณ์ตรงนึงสถานการณ์อยู่บ้านเรื่องในโยบายนั่งให้ได้หุ่นแซงโยปลอดขมายทุยจิตจำนักขมังอย่างเงี้ยต่อไงโยจิตปลอดขมายทุยจำนักขมังจะเปียจะปิ้นตรงนึงเรื่องโควิดนั่นนะพอหนึ่งที่สตรีกรมสตรีนี่นอมนี่ดัดไม่ได้ไม่เชื่อดับไปส้มเอารถบรรทุกบรรทอยบรรทุกระบบนี้คือจัดเนี่ยนะกุมเรียกของไทยนี่สลับเคลียร์เฟอร์ใกล้สัญญาจังสักกุมมาเราคือชะบ้าคือชะบ้าชาเรื่องโควิดเราสอบขมายนี่มันดอกเสียมันเจ๊งได้สถานการณ์นี่ดังไปดอกเสียเจ๊งดอกตาแต่ดอกเสียเรื่องนโยบายเรื่องนโยบายเฉยฉันนำไปดอกเสียเรื่องนโยบายบ้านและจากนั้นมีวัตถุมีคณะปัจจุบันครูเชีย
บาอัมีนกับวัดมีคณะปะสุนคุกิจมีคณะปะน่ะดาอายตดอสไรนโยบายจีมวยคนสายบานทีเนี่ยคณะปะสามสายสักคณะปะคณะปะก็จะเขาตื่นเยอะไอ้มวยคนสายบานแล้วบุคนสายเอาไงคนสายเมียนเธอไอ้คุยเรียนจะใส่มีไอ้คนสายบานสถานการณ์โยบายคนสายเราแต่เธอชุบเธอโกแต่ไหนจ้องสำลับไปชื่อพรวัดจ้องผมติดนะกับบ้านปนใต้ดมนอกสายนโยบายมวยคณะปะสังครูชีตเมียนทนายดมนองคณะปะสังครูชีตโจลเตอร์ขนมสับดาวใบโจ้ประกวดไปเชื่ออยู่มวยหุ่นแสนเป็นนักหุ่นแสนอันอาจีแสนเล็กได้ด้วยหรือไงจังเต้อันอายุไปเชื่อพรวัดเพื่อจะมาทำงานโดยสับไงจังให้บ้านขนมกะเฮาทาต้นกรรมระบบสังคมมารับโดยจมน้อยตีมวยนั่นคือทมยังไงนั่นคือตุกี้อัดเต็มเพียบนั่นคือท่าหลึกกึกนะเมียนวัดแต่เมียนทนายดมนองคณะปะสังครูชีตโจ้เตอร์ขนมสับเองเติบช่วยประชีพประหลาดบานเติร์สดาสสไรเพียบประชีพประหลาดบานเติร์บกาปีจนโรงครูบานเติร์บบางลมห้องประชีพสไตล์เราไปบานจังสหกุมารอบเกดักมาลองนี้คือชบานเราให้เกย์โยจะตุกดักนั้นยืมมือสะพานกาศกมาไปจะบอลไหมซ้ำแต่สหกุมารอบเกย์มันควายคว้าเรื่องนโยบายซ้ำแต่กึศไปเรื่องชีวิตเพียบเรื่องสกปรกประชีพรอดได้สถานการณ์โควิดจะบกจะบอลลับลงประเทศปนใต้กีบานมือเคยใช่ป่ะถ้าเรื่องปัญหาจะบกจะบอลลับลงสกได้หุ่นสายของปุงแต่โกกรุปสับเรียบการนี้คือเรื่องนโยบายอย่างเช่นเราไปช่วยปลอดกรรมประชีพบ้านได้ไปตุบกับออยมีนเพียบจะบกจะบอลหุ่นสายโกตามจัดบ้านคือเตาตายมีนวัดมีนธนาดึงน้อมขณะปะสงครูเชียนไทยพยมพรสมจมีบองปูนจุนรวมชีตจมีบเนี่ยกองตัวคณะประสงครูชีตมีการชี้แจงจ้ะถ้าต้นการสังคมรบเลิกนี่เตียงมาเผยปรามจมน้อยนั้นคือวิมีรูปคิดใบคือถ้าต้นการใบถมถมคือต้นการตีมวยก็หาตาต้นการเศรษฐกิจตูเติร์บานหัดเศรษฐกิจชีตตะมูลตูเติร์ต้นการตีปีคือต้นการตัวเลือกบุกุลบุกุลปากกาหนึ่งกู้ก่อนนะพวกได้จนปากกากรมครูซาหุ่นแสนนะให้กู้ก่อนหุ่นแสนคือเตะป้อนหนึ่งพ่อประยาวพวกนั้นให้ตอนการตีใบกีฬาตอนการบังโคเกชมุมีนาเกชมุใส่เงี้ยระบบจนปากกากรมครูซาหุ่นแสนหนึ่งกู้ก่อนนั้นได้มีนนู่ตีนะเกย์นั่งบุกโคกิชมุตามในแย่เกย์มันเอาแต่กาตามในแย่เกย์เอาจุนจีดเกย์มันเอาโรซี่เฉมุ้ยหรือมุ้ยตามในแย่เกย์พิจารณาดอกกะเฮาทาสิจิตปีใส่เงียดอันนั้นได้กูจ่าวอันนั้นได้มันเอาขนมนกแก้วสับเป็นนี่ตอนกำใบประเภทนั้นคือฮุนเซนมันไอดาวตัวมุกเทียบบ้านนี่ฮุนเซนเต่าแต่ตัวโยกนี่จะให้ปานฮะฮุนเซนชบ้าเลยปีทางหน้ามันชบ้าอัตตาปตอนนี้มันดังบรรพุนสารดังใช่ป่ะถ้าต้นแกมรบสากุมารบเลยนี่มันอายเอาหุ่นสารดาวถูกหมดเทียบบาทเลยให้หุ่นสารมันอายตัวปึ้งจันเอาตัวช่วยบาทเดียดปลุกจันกับปงแต่อาซ้ำทงไหนอาซ้ำหนึ่งเศรษฐกิจคลุนพ้องอาซ้ำหนึ่งต้นแกมนโยบายรบสารอดอภิริษหนึ่งสากุมารบด้วยกรรมวิจัยจะได้วิจารณ์หุ่นสารอัพเมียนจมระเต้เต่าแต่เล็บมอเล็บครัวthì cái thì má móc thì chơi kia chơi bùi cana bạn sùng bùi chơi bạn cha ở con ai đam để bàn bộ sai chẳng qua bài cha hay cha nghiệm một ôn sai sọc chơi vinh mà đón hay cha hướng miền về bị tiệt cha nghiệm một ôn sai sọc chơi vinh thật ta cha ôn do những mạch đáy tiện tôn tần nâng dân khơi thà nọc nông vì chùm địch mùi tạo đo một phê pram nó dân khơi miền sức đây mùi bàn lực lang thá kế đo aoi nẹ đàl chì khung chụp khung sống cắt nâng cư mê khung to để miền pram buồn phẩm bờ nẹ nâng cư trâu cho ruông tổ thư càng nghiệp bằng ra bụi bọt vinh
ได้ยังคืนทำมันตรีนะปะสกุลจีดนกนงนุกกับโอนก็มีนกาสุกาจมุยนึงนะปะสกุลจีดได้ตั้งปีดาวมอจีสกรรมชวนมวยได้นกนงนะปะสกุลจีดให้โอนกับบ้านนี่เด็กครูนเมาขังกราวได้ตาดูเป็นละเคยนู้สหพิบรบนึงกับบ้านสุพีสหพิบรบนกบ้านลึกลางเมาหนูจมหนึ่งต่างอ่อนนั่งตาจมปูโอนวิ่งมีนกาโยลตอบกับโดยจีมีนอารมณ์อย่างเด็กได้นกนงกาเด็กคืนนู้จมหนึ่งรอออเตียงอ่อนนึงเตะกับบ้านลึกลางเมาหนึ่งให้นกนงนุกได้ยังคืนท่าโดยไอ้ดอมมีนประสาจังคือการล
ดังคนดังออกคนคลั่งเพราะขังเลี้ยมจะจนรังกลัวได้ตามระบบเป็นคนแฟนดิคือออกคนดอสาเพียบรกได้บานรถติดทอจูนดาวปุกยมได้เจจนรังกลัวได้คนแฟนมันลุชักลันน้ำนายตูนิตีปุกยมคำระบานแต่หนุ่มมากดอยกาบอชนาทจึงพิชันแต่กรับมาในปฏิกรรมเจให้เวียเคยท้ายังเคยท้าวิจิตรึงวิจิมิ้นมูดาละออกคลั่งบ่มพอดให้เอาไว้ได้ปุกยมมันโตสู้กับลองมาข้างจะเปลี่ยนเชียงใบชั้นนี่คือมันอัปยาวอันนี้ถ้าผู้ยืนเนื้อแต่ระซาโคจมพอดำแต่ได้คือผู้ยืนหนึ่งเตรียมเตี๋ยอ้อยประเทศกัมพูชีบอชนาทตามแม่บอชเชียร์ตะไคร้ให้ยืนเรื่องเรื่องไม่ดักน้อมได้การเป็นบิชันแก่เบียให้ยืนเคยท่าการริบจำบอชนาทอะไรตั้งแต่หยุดทอข้างช้างปีปอนด์นับของเราได้ยังเคยท่าโปรเจกต์คือเป็นประตูขลังเหมือนแต่ระซาแต่เอาไว้ได้ผู้ยืนทัวร์นี่คือกีฬาเป็นเจ็ดฟัวดอกแบดงนั่งแข่งแต่มันได้สกัดเจ็ดประกอบสำหรับผมราดอกเกี่ยวรถมาตู้เตียงหมอกพีปรางคัดกรองเดือยเงินออกกับบันชอบเกี่ยวกรมรักษาจ้างสังกัดคุมกรมรักษาคุมสังกัดมาตู้เตียงปฏิกรรมเกี่ยนแต่มาดองให้ยังเคยทำไปคราวปีกาบอชนาทแชมป์ปีบอลดับเบิลนี่เคยจ้างสังกัดเกี่ยวชนะบันกันเวคุมจ้างสังกัดนี่บันชราบันชราครบหมอกพีปรางคัดกรองต่างให้เคยทำปุ่ยปวดรถได้รู้ในทางคุมสังกัดได้ขณะปะสังกูจิตบ้านชอบจะเมฆคมนั่งเกินท่าผูกกอดคือสบายเจ็ดปีเดียคลั่งมันเต็มพอไอ้ซาซาเทียนนับเซ็งคือผูกกอดเติร์ฟไอ้ซาแต่ก่อนนี่คือเติร์ฟเป็นนะคือจูบเมฆคมเป็นนุ่งแต่มาดองในกลางสลาคมคือครบผมใบเมาในกลางใจแต่ละตัวการในกลางสลาคมนั่งคือเติร์ฟเป็นนะคือจูบสลาเมฆคมสมิ่นคมในกลางตัวการก่อนจังผู้ให้รัวกัดการเงียแต่ก่อนนั่งคือผูกกอดเติร์ฟฮะตอนเก็บจังไปพูดกดเงินเก็บสบายรีเรียนอ่านนายไปเรียนของการร้องจำหรือการดาวเริ่มเมคุมเซนดาวเริ่มเมคุมเซนยังไงแต่คราวยังเคยถ้าคราวปีคนแฟนบ้านหลุมเลี้ยงขณะปัสสาวะเจ็บนี่เคยได้คนแฟนกีเซลังไตให้คือกรมปะปุบลุคนแฟนนี่จับปิดหน้าครามเจ็บโลดหน้าเจ็บสดตาจีเจ้าต่างอ๋อคือบ้านคุกนี่จีบกวนลุยชอบพลันเตะสบายได้ทะเลบอกเกี่ยวกับรถจีบเซะได้สละคุมที่วิเศษรุ่งเรืองนุ่มกับบำเพ็ญปริเชอร์ยังเคยเจอสลายในของสระบับนุ่มคุมบอกยมตัวคือคุมเจอการสระบับนุ่มนี้คือยังเป็นนุ่มมวยได้เก็บนุ่มทองมาเจ็ดได้การกลางจะยูเยียนนำมาขายได้เจอดำนางในสระบับนุ่มแพทย์ปริเวณให้ปัตย์ยังเคยทักราวีรุ่งเรืองขณะปั้นโปรเจกต์ลูกคนแฟนเรืองขณะปั้นโปรเจกต์ใบชั้นเจียนนี้ยังเคยทักปุกรมปะปุกบอลแฟนนี้คือบ้านคบคัดเคลียร์เชียร์บอกวันกริบจำเกี่ยวกับควันคือลุยอย่างลุยลวกนมนั่งแต่เอาชมุนตัวจระกัดบอมพลานหรือกบังบอมพลานนมนั่งเตอร์แต่ออร์ลิงก์ได้เวียนนักดอกเพริ่ยพ่องยังเคยท่าคราวที่ผมเรียกขณะปั้นโปรเจกต์นี่คือคนแฟนมันจีเซ่แรงได้ให้คือลุยชอบลำตรงสมบัติได้เกี่ยวกับสมบัติรูมบอมเกี่ยวกับรถนักน้องบูรธานักน้องสก์นักน้องคมบ่ยังผู้เกี่ยวกับเรื่องวิ่งกลุ่นนี่ให้อาวัวตังวัวตังอ้อนนี่คือยังมันอาจจะตุ้มตันเกิดซาแต่วิอัตเมียนขณะป่าประช่างนาได้ในสำหรับริคนได้ในสำหรับเยี่ยคเนียคือวิอัตเมียนตอนสักกลายปีกากลายปีการุ่งเย่มาเคยทำบอชนาบพีพรำเลยมาเลยบพีพรำประเทศกัมพูชานี่คือคนแฟนชนะมากจังอ่ะจังวิอัตเมียนน่ะได้แต่ริคนรอทับบอลอัตเมียนน่ะได้ตื้อสิ่งเงี้ยประชังไอ้ดาวเรือทักบ้าได้ทั่วอเมริกาปะปอเราไปยาวจุ่มเราสมัครรุ่มบอสเกียร์รถเกียร์เซ็ตไปยาวจุ่มเราเกียร์รถในกรมปฏิกรรมเกียร์ได้ของปงเตอร์มันการลงบ้าคลั่งมันเต็มให้ไปได้เกียร์รถเริ่มการลงบ้าคลั่งเสร็จก็แฉะเจ้า
มันแต่ยังเคยทาระบบคนแฟนแต่ตักน้องน้อยกรมปะผู้คนแฟนนี่คือเบียนเพียบซีเวลไลจ่าไลไลคลาไลโนใจเย่จ่ากระปรกเวงกดอัดควอลปิกาชื่อจับกดอัดควอลปิตกละหมาบอกเกียร์บรอดไอซาแต่กดอายกดมุ้ยสรบเมินน่ะแหละเนื้อกากดมุ้ยรบเลียนน่ะแหละยังปีที่ปีจีบเพียบบอกกดนั่งจีบเพียบบอกเกียร์บรอดทำไมในกรมปฏิกรรมเพียบเดี๋ยวเขาคือเมื่อเช่นนั้นใดเมื่อเช่นนั้นใดขณะดักน้อมกลมปูลในกรมปฏิกรรมเพียบคือเจ้าหมาห้าสิทธิ์ไทยส่งใบจากกรมทางไล่ดอกขณะดักน้อมกลมปูลส่งใบจากจ้าวกดคือเมียนจนห้องไอ้กับจนจีดักเฟรชนายดาวเลยจ้ะเมียนหางกรุกไหลเมียนซาตมเลือกกรุกไหลแต่ยังกระเล็กมือเจียบรถสร้างมันได้ที่มันจับประเทศไว้เนี่ยยังเคยทาคือกระไรกรอหลุมตับหลุมตับเทียบมันเต็มเฮ้ยไปเด็กเจียบรถร้องนาฬิกาหลุมบ้าเจียบรถจังสนาตัดรถทับบ้าส่งรถทับบ้าได้จีบปุ๊บมาได้ได้จีบไม่เออระบบเจียบรถนี่มาช่วยสมรู้หรือสมรู้ดอกตาปีบะบะปุ๊บกอดมาช่วยดอกปุ๊บกอดรักกำลังสายจูนปุ๊บกอดมันไปคือคืออดบันอาเปอร์ตี้ได้ซาทรถบาลวนไฟนี่คือกดเทอร์ต่างอ้อนี่คือกดเทอร์ดับใบแต่เราประมาณบกวดคือประมาณปริกาบกวดจังหน้าได้เทอร์อ้อยปะปอดับกวดปะปอดับปะยอยกวดปะปอดับปะผู้บกวดคือกดนังจับดักกบงอหรือก็กดบุ๋มบัดสัตว์ใส่เพียบมันอ้อยผู้ต่างอ้อนี่ไปเจงจ้ะอยู่บอลหรือก็มาแตะเอาไว้เฟรนเซนแต่เตะเติงนังพอลุ่มบะแต่เตะเติงนังกาเออรถบัดដែលតកតងនឹងផលលំបាកផ្សេងផ្សេងដែលកើតមាននៅក្នុងប្រទេសកម្ពុជានឹងគឺគាត់អត់ទទួលយកទាំងអស់គឺគាត់ចោទពួកគាត់នឹងចាប់ដាក់គុកទាំងអស់យើងឃើញតាំងពីឆ្នាំ2020ម្លេះឃើញយុវជនម្នាក់នោះគាត់និយាយថាពេលដែលជនជាតិកនុជនជាតិជប៉ុនចូលមកប្រទេសកម្ពុជាចេញទៅដល់វៀតណាមឃើញវៀតណាមគេធ្វើតេស្តវិជ្ជមាន COVID-19 បាននេះថាឆ្លងពីប្រទេសកម្ពុជាទៅអញ្ចឹងគាត់អាយុវជននឹងគាត់និយាយថាគូតែអរគុណវៀតណាមទៅបើកុំវៀតណាមប្រកាសថាកម្ពុជាមានកូវីដ19ក៏យើងអត់ដឹងដែរហើយបើសិនជាពលរដ្ឋកម្ពុជានិយាយដឹងកុកហើយចាប់គាត់ដាក់គុកតាំងពីពេលនោះមកទល់ឥឡូវនេះគឺអត់មានតនមានការដោះលែងគាត់ទេហើយវាជារឿងដែលថោកទាបមែនទែនក្នុងនាមជាថ្នាក់ដឹកនាំប្រទេសមួយទាំងមូលដែលបានមកពីការបោះឆ្នោតបើសិនជាថ្នាក់ដឹកនាំដែលបានមកពីការបោះឆ្នោតណាគឺជាថ្នាក់ដឹកនាំដែលមានទំនួលខុសត្រូវខ្ពស់ខ្លាំងណាយើងមើលថ្នាក់ដឹកនាំដូចជនជាតិជប៉ុនឬប្រទេសជប៉ុនអញ្ចឹងថ្នាក់ដឹកនាំប្រទេសជប៉ុនពេលដែលគេធ្វើជួយកិច្ចអន្តរាគមន៍ដល់ពលរដ្ឋគេមិនទាន់ណាធ្វើពលរដ្ឋគេមានការស្លាប់ដូចជាការរំជួយដីទឹកឡើងទឹកលិចអីចឹងទៅគឺថ្នាក់ដឹកនាំគេមកលឹកជង្គង់ថ្វាយបង្គំសុំទោសដល់ពលរដ្ឋគេដែលជាម្ចាស់ប្រទេសដែលជាសរសៃឈាមនៃសេដ្ឋកិច្ចប្រទេសជាតិរបស់គេជួយអន្តរាគមន៍មិនទាន់ធ្វើឲ្យមានអ្នកស្លាប់អញ្ចឹងជីវិតមនុស្សវាសំខាន់ខ្លាំងណាស់ប្រទេសជាតិរបស់គេកុំថាឡើយជីវិតមនុស្សសំបីតែសត្វណាក៏គេស្រឡាញ់ស្មើជីវិតមនុស្សដែរគេអាចនឹងជិះកប៉ាល់ហោះទៅការទៅជាបាលសត្វទៅទៀតប៉ុន្តែដល់ឡៃប្រទេសកម្ពុជាកុំថាឡើយមនុស្សរស់នៅក្នុងប្រទេសមិនបានដូចជាពួកខ្ញុំអញ្ចឹងសត្វត្រាត់ផ្សែងត្រែមរត់ប្រផាត់ប្រភិញចោលស្រុកចោលទេដូចថាអីដូចថាតហ៊ុនសែនប្រើអំណាចផ្ដាច់ការបំបត្តិសិទ្ធិសេរីភាពពួកខ្ញុំលួចឆក់ខ្លាំងតំណែងទូនីតិដែលពួកខ្ញុំរកមកដោយកម្លាំងយើងឈាមដោយទឹកចិត្តនិងបេះដូងពួកខ្ញុំជាមួយប្រជាពលរដ្ឋខ្មែរនឹងមានឱកាសបានបំរើដល់ពួកគាត់បំរើផលប្រយោជន៍ពួកគាត់មិនតែយើងនៅមិនបានដោយសារតហ៊ុនសែនជាមនុស្សផ្ដាច់ការជាមនុស្សដេរិឆានហើយយើងឃើញថាថ្មីថ្មីនេះកុំថាឡើយពួកខ្ញុំដែលជាមនុស្សរស់នៅមិនបានសូម្បីតែសត្វដែលជាសត្វមករស់នៅក្នុងប្រទេសកម្ពុជាក្នុងបឹងទួលពាន់តលៃបឹងស្នែនៅស្រុកបាក់ភ្នំខេត្តព្រៃវែងគឺសត្វរាប់ពាន់ក្បាលចាបានមកតមករស់នៅជាមួយគ្នានៅក្នុងបឹងស្នែហ្នឹងតាំងពីឆ្នាំ2016ឃើញថាមកតឆ្នាំ2020-21នេះគឺឡើងដល់4,000-5,000ក្បាលដែរហើយសត្វស្លាប់ហ្នឹងឥឡូវនេះឃើញតែពីថ្ងៃនេះគឺសត្វស្លាប់ហ្នឹងស្លាប់អស់ជាង1,000ជិត2,000ក្បាលហើយដោយសារតែការពុលទឹកចាហើយយើងឃើញថាសត្វមករស់នៅជាង3 4 5ឆ្នាំទៅហើយអត់ដែលមានបញ្ហាពុលទឹកស្លាប់ទេហើយបឹងធម្មជាតិតើយើងមានទឹកពីណាមានថ្នាំណាមកពុលស្លាប់វាអត់មានបើមនុស្សមិនដាក់អញ្ចឹងនៅក្នុងប្រទេសកម្ពុជាគឺយើងដឹកនាំដោយហ៊ុនសែននេះគឺរកជនដៃដល់ដែលបានប្រព្រឹត្តអំពើទាំងអស់នេះគឺអត់បានគប់ថាឲ្យមនុស្សសំបីតែសត្វដែលគ្នាចង់រស់នៅដោយមានសេរីភាពរស់នៅដោយសុខស្រួលក៏រស់នៅមិនបានដែរគឺហ៊ុនសែនត្រូវបំផ្លាញទឹកទីទាំងអស់ហើយកន្លែងនេះគឺហ៊ុនម៉ាណាបានទៅដល់កន្លែងហ្នឹងហើយហើយយើងដឹងហើយថាឲ្យតែតកូលហ៊ុនទៅស្រឡាញ់ដើមឈើកន្លែងណាស្រឡាញ់ដីកន្លែងណាស្រឡាញ់ទេសភាពកន្លែងណាគឺកន្លែងនោះត្រូវតែរលាយនៅថ្ងៃខាងមុខជាក់ជាមិនខាននេះ
ปีพวกผู้นี้มันประกาศออกงานซีชูลุกในลุกในโลลุกเตียงแวนอยู่ไอ้นี่คือสักแอนลุยขมาลุยกับพวกได้จะลุยบอกกรมปะผู้หรือคนแฟนตั้งแต่มาลองให้ชูลคือชูลออกงานเอาเชื่อชูลจะออกงานเราเป็นการเพียร์สบออกงานนะคือเมนจะมาอยู่สามสักสามเจนคือยังคลายจะออกงานอะไรเนี่ยให้ออกงานนี่บันต้องลุยคือลุยตัวคนแฟนนี่มาดองมันติดปีกราปีห้าหกสิบเมินหรือละปีใบเลียนหรือละจูนตัวคนแฟนมาแต่ยังเคยแต่คนแฟนยังลุยเดี๋ยวงานจุยนั่นไงยังแต่ติงสร้างมันปัดปักก้อนสร้างแบบเล่นคนหนักเพียบยังมาจับเอาเจ็บรักไม้คืออัดตัวเดี๋ยวสอบลุยได้ที่จุยรอบเล่นนั่นละไปแต่ยังลุยแต่ต้องให้ยังแต่ส้มแต่ตัวยังว่าสร้างได้เจ็บว่าสร้างเล่นคนหนักเพียบยังมาจับเอาเจ็บรักไม้ให้จับดำเตรียมมาใช้นักบดเจ็บรักไม้ไปเดี๋ยวสักคราวที่ถึงมือโควิดดับบุญแต่เคยแต่ทำไมนี่คือคนแฟนมันปักก้อนนักข่าวประเทศกัมพูชีเอาแต่คนแซนทับปากกาทางมาเชื่อคือเต้าแต่เต้าจังบ้างมันเต้าตามคือจีจุนกบฏเจียดต่างก่อนมันท่าโลกมันท่าภาษามันท่าตูเป็ดตีคือกรุ๊ปอะไรต่างก่อนเอาแต่คนแซนท่าตุ้งสเกอร์กัวจูงกัวระแกงดับใบดังโควิดดับบุญคือจับประเดิมกรุ๊ปวัดคือเต้าแต่เฟอร์ตามคนแซนต่างก่อนให้บางคนจีรุ่งเจียดขมาแต่ดังจ้าโควิดดับบุญนี่เหมือนเมื่อกี้จมื้อท่อมาได้การตามท่อมาเจียดตีเมื่อจมื้อได้สายจมื้อกรุ๊ปวิ่งกับเปได้จีจมือทอมจีดได้ยังล็อกเมียนตั้งไปดาวมาคือวิอัดเมียนเต้คือจีจมือได้เข้าเช่นเมกิกาผลัดเมกิกาจีจมือสัตว์อันนี้มันได้เช่นมันบังการหลังจังวิมันเหมือนตึ้งสเกอร์ตึ้งกูหัดแกงกูหัดจุ่มนั่งไงทัวไอจมือนั่งวิรุตติดเช่นวิปเทศกรรมเชียบานที่มันตายยังเคยทะหุ่นแซนคือพลายเป็ดได้กาเปียตกสกัดโควิดดับบุญนั่นคือกดปลาผลิปลาตะเฮือนปลารถปลอกตะตามพรมแดนดังไปตกกัดดังอย่างเงือกโควิดดับผมบุญเวงยังเคยนะใบเกียร์กระซุ่งสักข้าวแบบบ้านนักรองปฏิกรรมเกี้ยครองเฟลได้ลูกเตียวมือสักครู่แต่ประกาศโจรสระบุรีตะคงอยู่วันไทยติบุญขายมุ้ยนี่เคยนะคือคนแฟนบ้านปลากรรมวิธีเยอะผลิตเฮ็ดตกกัดโควิดดับผมบุญตามกรอบกลมแดงได้เกียร์กระซุ่งสักข้าวแบบบ้านนักปฏิกรรมเกี้ยได้ยินนัดสิมตัวเวงอัดเงินจัดแจงอย่างเงินเฟอร์ไอ้ให้ตัวประโยชน์ไปช่างมุ้ยอย่างเงือกแต่เยอะแต่เฮ็ดผลิตรถกระบะตัวประโยชน์ไปช่างมุ้ยอย่างเงือกตามกลมแดงจังเวียจะเรื่องได้ใบล็อกใบล้อต่างอ่ะนักรองปฏิกรรมเกี่ยวสักแต่จะเรื่องสักแต่จะการสัมแตงมีหน่วยได้จะการปิดต่างอ่ะให้การสัมแตงบอกคนแฟนนี่คือมาเรื่องคือชอบเนี่ยหล่อโคตรคือมีเรื่องทำไมหล่อโคตรนักรองปฏิกรรมเกี่ยวแบบเอาคนใจจะเอาคนโอนในบ้านบ่อสายอย่างบอกไปยังเคยทำจะการปิดแบบโอนเลือกลายน้องปุ๊บไปปุ๊บไอ้ปุ๊บวัดมันได้ดังนู้ปัจจัยกับเต้ในคางตาตาสระตัวยังไม่ดำไปบำบัดนู่นคือโควิดหรือตะกาพีจ่าวสังไอ้จังก็เราจะปลาทุบจะปลาโน่อำเภอหึงซ่าทุบจะปลาโน่อาการโยกกลมเพลิงโน่มากลมเรียมกลมไฮโน่ไปเชียบปวดจังกวดนึกสมานธาคณะแต่โยกลมเพลิงเมาส์วะซาด้วยทำจงงูโควิดนั่งไอ้รวดจักจายหรือก็รวดจังปีคลุนไปเชียบปวดมันมาให้คือเราแต่โยกลมเพลิงมากลมเรียมกลมไฮตามตัวลายนั่นนะจ้าอะไรนั่งบ้องอะไรนั่งโควิดนั่งวิอัดคลายกับเพลิงเสวยแต่ฉลองแต่เนี้ยในการกับเพลิงนั่งวิแต่ฉลองตามไตรเดชกาปลิ้นเทียนกรูเป็ดนั่งวิอัดฉลองแต่ทอมาได้เต้จ้านั่งมันทาเนี่ยที่ห้ามทาการตุบสกัดจมูกโควิดเข้าไปใจกันเต้จ้าจังกันนาแต่ยืงเข้าหนูตัวนิติหรือว่ายืงเข้าหนูได้ตัวนิติยืงมันเป็นเชียทัวการคางกระทรวงสาธารณสุขบ้านถ้ายืงมองอยู่เนี่ยกับเพลิงกันกับเพลิงกันอาวุธน้องมองกรุบกรองในการวัดในการตุบสกัดจมูกโควิดนั่นคือเวียนมันขึ้นประสิทธิภาพเต้เราให้บ้านเชียนนกนงปนาปีเกย์เดินเนี่ยเชื่อเลื่อนเนี่ยได้เกย์เชื่อแต่เลือดชิบเลือดที่จิตถวตายกิโชเลือดซึ่งในปีเชียบรอดคือกิตายแต่ยกนู่บุกวอลดานมีนกับในกิจกรรมปกติวิจิตรเวียรบวครุ่นคือกิจกรรมปราการครุบสถาบันต่างออกเกมันได้โยเนี่ยการกับเพลิงมากรุบกรงเนี่ยจะทำโควิดแต่โยเนี่ยจะทำโควิดนั่งโยตัวตุกนกเกียนจริงๆบกวอลยีปีกาปิดคือมันอันยีบ้านจังวิทัวอีกากลุ่มเนียบในกาบัญชีนู่สมัติเพียบระบกวดดมใบบำราปิจิปุรวดนั่นคือมีนกาคุบสังกัดจานจังกาเกียบสังกัดนั่นถวยปักวอลตอดอลถ้าไปยอดชราเอินเกียบเสียเจ็ดคือดมหน้ากาในสมัยโคโรนานี่แต่มาลองจ้าจังโดยซาแต่ยืงขึ้นมาไปเรียยืงกับบานเชียนโจลมกราตีบรรจับหายหายโดยยืงบานบ่อทรายนู่สำหรับสกีที่ทาเคย
การเลือกตั้งรบยืนของออสเตรเลียพิสานคือไอ้สอบตอนหนึ่งสภีรบได้นกนกดำนางนกได้กดบานเลือกตั้งทานกตั้งปิชนามปีปวนดับรมปีเมามาแล้วคือเกิดเคยทารบบโลกคนไซนึงกับบานเพื่อเอาอันตรายโดยเจตนาดอลที่เจตปฏายนปฏิกรรมเจียตามระยะกาวีประห้าเลือกระบบประช่างให้องกาดามินเมนรถาปิบาก็โดยจิตสหชีพนึงประปวนสับไซนี่นี่อย่างอ่อให้นกนงนุดได้บานเพื่อเอาเกมีนกาดักตุนกรรมจะต่อเลือกหลังอย่างเกี่ยเละต่อเลือกประช่างหนึ่งมันใจเชิญพัวดันนกนงปฏิกรรมเจียงแต่เตะป้อนตอนนังกาได้จากกรมกาได้บันทึกเอาบันจดมือที่ปฏิทินทั้งก็โดยเฉพาะรวมลบสิ่งนู้นนองปฏิกรรมเจียจังพอตังแต่งอ้อนังไงได้องกาสับจิตจิตกิบันเลือกยกเมาด่าก็โดยเฉพาะเอรบนั่งกิบันยกเมาปราบปรักก็โดยเฉพาะปรุมีนกุมเรียมตลอดระบบหุ่นสายนั่งเอาบันทอยนู้มันทอยนจมหายดารมลบสิทธิ์มนุษย์มันทอยนจมหายในกาทั่วอ้อยหลัดทิพย์จิตทุกตายมนุษย์ต้องเก็บกรรมจีนนั่งคือเละทอยจ่ออย่างชราอันมันเต็นจ้าจังนกนกนุษย์ได้จ้ายืนเคยทากาพิศาสบายืนดอลตีมันจับหายให้มนุษย์จับนกเลี้ยงขยมจำนวนกรงการนี้ส่งองค์คนไอจะด้อมก็โดยจีบโอนใส่ได้แต่มันจำนวนไปเปลี่ยนยังมีต่อมไล่จะโจรวมนกกาบ่อทรายก็โดยจีกับพิศาสว่ายังไปปลุกเปรียยังมีน้ำลายนะปัญไตโดยซาแต่ยังมีนติดจัดแต่รวมขี้แต่มวยคือติดดาวแต่มวยคือจังเคยกาพลัดโดในระบบประกาศเต้าจีระบบแต่มีนทิพย์ทวิตไตเปิดประกาศเราให้ยังเราแต่โจรวมถึงออกนี้มันท่าไอ้ดอมมันท่าปุ้งใส่หรือครุ่นขยมตัวขนมเลี้ยงยังจีบจีบประกาศมายังเราแต่โจรวมถึงออกนี้เติบยังไอ้ชั่วตรกเนียบีปฏิกรรมจีระบายังสกอร์นอลทิพย์จีทวิตไตเปิดประกาศจ้ะมันเป็นจับส้มจุ่มเรียบดอลไอจะดำทาตาเมียนเปียกไปจะไว้เต้ดำพญาตัดดอลวงโอนไปชิบวันเย็นจ้ะมุขน้องสอบก็โดยจิตใจขอบคุณฉันลูกใส่ตึกกุมหุ่นไอจีจงจับให้ดับยอมส้มไฟมาคุณกุญจะบอมอุดจุนรุ่งจีดได้บานตามตาลกิจเพียซาเยื่อขยมจากใบเนี่ยนี่เฮ้ยก็ยื่อขยมส้มดอกได้สังเคิมดอลบอมโอนจุนรุ่งจีดพิเศษบอมโอนจุนรุ่งจีดดับน้องสอบสมเมตตามีจำนวนเจาะถ้าขนมชนามนี่คือวัตถุมีนทนายน้องอนาคตสองครูเชียร์เต้าแต่มีวัตถุมีนขนมปฏิกรรมเชียร์วิญญาณไปฉับฉับคำพวกนี้บาสมอคุณสมอคุณจันจ้าอคุณไอ้ดำจับอุ่นใส่วิญญาณมีนเปียกไปจะไว้ที่ปรามพญาจิตศาสตร์ที่ใครจะสมรุ่งเจริญจ้าอันมันยุดปอุ่นอันมันยุดจ้าปอุ่นเจาะมันยุดจ้าจากยงเมียนตาคาจุนเปอร์ดับบงโอนจุนเจ็ดขมาแต่น้องมันกระตุ้นจุดเสบบงโอนในกรุงเทพฯในกรุงปฏิกรรมเชียนี่จะส่งในบงโอนจากตัวบ้านในสกปรกล้อให้ตัวในจีจุนเนี่ยในไงทั้งบกของออกเนี่ยจมูกหนึ่งถ้ามองขนาดปัสโปรเจ็ดหนึ่งเวลาตลอดในปฏิกรรมเชียยังเป็นหนึ่งออกเนี่ยให้ส่งในบงโอนจากกรมโจรุ่มจับวัดสังหรือซักว่าบงโอนจับวัดสังให้บงโอนคือจะบ้านนักธนบุญนันทีการล้างคลังให้หัวปะสังเวียนการตูสกอลจังสมบองโอนกรมติจ่ายซ่อมตัวใบเมียนปัญญาการล้างกระดอยบองโอนสมแต่ซาอนามัยบ้านตุกตุกเนี่ยจะบองออกคุณจ้าสมออกคุณให้เราไปเรียงเราตีมันจับให้ขยมจีเนสรับรู้สมกรุบหนึ่งจมเรียบจานดำหนึ่งโอนใจปนเส้นจ้าสมออกคุณจะได้ทราบไปเรียนยังดาวตีเป็นจับหายจากขยมจีเนสรับรู้สมออกก้นหายสมชุนโปดอกบองโอนถึงอ๋อกรมพงจะตามนานตุสนาหาตั้งปีดาวดอกจับชูปฏิทัยสกดายซอกหายจากชีพพอดจากปีโรคโควิดหายเบอร์เซนเยบองโอนนกราปฏิวิ้งนกนงดัลมินวะสังไอสำหรับกาปีดอกบองโอนถึงอ๋อที่สมเจงจูรุมจากวะสังดัลมินการตัวสกอลปีกระทรวงสุขาภิบาล WHO จากดัมเบย์มินการกาปีพัวสำหรับสกเพียบใบเยอะนกนงกาก็มอชลองโรคโควิดจ้าโดยทราบไปเรียดาวตีมันจับขยมจีเนสรับรู้สมออกคนแต่เป็นเซนจ้าให้หนึ่งจุดนี้นกเปกลอยตีแต่มุนนังเป็นจับนี่ขยมสมใจใจน้อยจมเรียงมวยบัดดาลบองปูนเจนจูรุมตัวสนาต่างอันนี้โดยจีพรากำลังจัดตัดดอลอยู่จวนขมาเยอะออกคำต่อสู่ล้างกลมอสังคมให้โจรุมต่างอันนี้ดำใบจ้าช่วยชี้จานนกนงสังคมจีดใบเยอะจ้าสมออกคน